อนันตงาบะโกสิโคบาอิพะยาอนันตงาบะสิโคปิเดนอกพ่อนี่ดูเจญญาทาเดสัตลังกา Dilu Sulunda Bo Tandai Mobu Payaho Janga Nega Shimea Payaho Janga Nema Dilu Sulunda Bo Sure Anine Miam Bada La Paya Mamine Mababu Tuba Josashi Meta Tabadi Bere Namenero Jokai Ohoya Yoshin Namarine Karaka Joga Gunnan Time Payama Naka Sone Sura Yangum Yuma Supa Hai Shuma Horunga Yula Eriga Sap Yanwa Chise Majiro Lube the Tape Shedu Erita Yari Yangumayma Adole Pianwa Take Query Yang Aku Ponyle Manayabu Take Query Bora Gong Le Gong Ye Telemada Zabu Zato da to, yao de ne ya homo lu janzi la, debido a roshi na bi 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 ya. Jom yao de ukuna lu bayan na. Kasa chega bi ya. Hiro homi na de ya abde shaya ra mazde da bu. Ta jao de ya na bi da namen liri san san bi ya bi ya. Minja ma miu ro zi yao ne jiu ne ka ye xin ye. Zayu ne ga chua ye de ya wo ga chua zayu ne. Ka rai se chao niya ho ni ya. Minja san na mo ziri ma. မြို့တော်သိအောင်နှစ်ညတိုးလို့ကျုပ်လည်း16ညဖြစ်သွားတယ်မင်းသားတွေကမနေဘူးအဲ့ဒီတော့ငါကျွတ်တော့ကနေစိန်တို့လည်းပါတယ်ကနေစိန်မသေးသေးဘူးအဲ့ဒီတော့နောက်တစ်ခါကျွတ်တော့ရွှေမန်းတင်မောင်သားများဝင်းဖို့လို့လည်းပါတယ်ပြီးတော့မြို့တော်သိအောင်ရွှေနန်းတင်အစရှိသဖြင့်အတော်လေးမင်းသားတွေများတယ်သူတို့ပြောင်းမေသည်ကျုပ်မပြောင်း เออแม่งอ่ะยုံเป็ดๆไม่เป็ดๆจุ๊ดตะยาวะเนียมะลุ่ยมัดตะยะยะตะหลอกที่ออกสีก้าบะမျိုးတော်သိအောင်ကပြတ်စားအသစ်တွေအဲဒီတုန်းကရိုးရတ်တော့မှတောက်ခေါက်သားတဲ့အဲမျိုးတော်သိအောင်ကရိုးရတ်တော့မှတောက်ခေါက်သားဆိုရင်ငါကစစ်မြေပြင်မှဆင်းဟောသားဟောမကွာအပြိုင်မဲ့တာအဲဒီတုန်းကနောက်တစ်ခါတရားနာပြေးစားရေး မျိုးတော်သိအောင်ကမိခင်ရွှေလက်တေးပခက်တဲ့မျိုးတော်သိအောင်ကမိခင်ရွှေလက်တေးပခက်ဆိုရင်ငါကမင်းမင်းနှင်ထုတ်တေးတဲ့ဘုတ်ကိုဟောမကွာအဲ့ဒါအပြိုင်မဲ့ခဲ့တဲ့ဇက်လန်းနေအဲ့ဒါစူပါဟိုက်မှာရှိပါတယ်ဒါကြောင့်တရားနာပြေးတာဇက်ထုတ်တီအပြိုင်မဲ့ရကျုပ်ကအပြိုင်မဲ့တော့မျိုးတော်သိအောင်ဇက်ယုံနေကလူရက်တရားထဲ့ပြဲ့တဲ့လူတွေကပြောလို့ကြုံသိတာပါ ဟိုဘက်ကကြံဒီကန်ဆရာတော်ကနေပါတယ်ခင်ဗျာတဲ့ဒီဘက်ကကြံဒီပြူမျိုးတော်သိအောင်နေပါလေအတော်နောက်တဲ့လူတွေဒီထက်တရားနာပြေးစားဟိုဝင်းဘို့တို့ညီကိုကကြုတ်ပြောသေးအော်အောင်သန်းတင်တဲ့သူတို့တွဲရတော့အဖေရှိတုံးတွေကတဲ့အောင်သန်းတင်တဲ့သူတို့တွဲလာအောင်သန်းတင်ကအသက်ကလည်းကြီးပါပြီတဲ့ သူတို့နဲ့အရွယ်ချင်းကလည်းမမျှဘူးတဲ့အောင်သန်းတင်ကဂျန်ဒီကန်နဲ့တွဲဖို့တော်တော်တာပဲအတော်ဆိုးတဲ့ကောင်းပြီလို့ဆိုပါရှာတော့ဘုန်းကြီးထီမထုံးနဲ့ပေါက်ပေါက်တောင်ငူမြို့မှာတရားနာပြေးစားပြေးစားနှစ်သောင်းသုံးသောင်းနဲ့စောင့်ကြုတ်ကတရားပွဲအချိန်မမီလို့မရောက်ဘူးအဲ့ဒါဂျန်ဒီကန်ဆရာတော်မန္တလေးကအငြိမ်မင်းသမီးမတ်ပေတာနဲ့ထွက်ပြေးလို့ ကောင်းသေးလားချီမထိုးပဲဝင်ဝင်ပေါ့နောက်တစ်ခါတောင်ငူမျိုးကျုပ်တကယ်ရောက်သွားတော့တစ်ခါသတင်းတစ်ခုကြားကျန်ဒီကန်ဆရာတော်ရုပ်ရှင်မင်းသမီးတင်တင်ညိုနဲ့ထွက်ပြေးလို့မဟုတ်ဘူးသတင်းပြောတာဂုံရှိတာမဟုတ်ဘူးဂုံရှိတာမဟုတ်ဘူးအပြောခံရတာဟိုခမရလေးလည်းမကောင်းဘူးကျွတ်တို့လည်းဂုံရှိတာမဟုတ်ဘူးဂုံလို့ပြောနေတာမဟုတ်ဘူး မကြားပဲနဲ့တမင်သက်သက်ဂုံဖော်ပြီးပြောနေတာမဟုတ်ဘူးကျုပ်အဲ့ဒီလိုခံခဲ့ရနာမည်ကြီးလာတော့အမျိုးမျိုးပေါ့သတင်းတွေကဒ
ดีแท้เตียนาเปยตาต้อยว่าเตยว่าจุกกาดีสกาลีแท้เปียวมีเลยตินๆอยู่เนี่ยถั่วบีเลยลูกจุกเยอะจักเลยสรุปกาลาตาดิว่าฮ่าบ่ล่ะบ่กว่าเด้ย่างบ่นี่ง่าเมียนตองเมียนบู้ๆอย่าลุมะเนี่ยถ้าจังอะคู่ดอกเลยเตียนาเปยตาอะเยถูตั้วบาบิโอ้ตอๆจะจ้าเลยอะเตยนี่ก็ยางกุญญุเลยหมาแกบะยะสิน้าวเลยดีเตยนี่ปอลาบาลีอุ๊ยจันดีกันเสียรอลูถั่วตั้วบิโต อาตอรอจาจาโรจันดีกันเสียรอเอเฮญูเฮเนอสิกขะแท้หลุเปลี่ยนน้อมูเปลี่ยนมาเดอีลากะนี่บิมันเนลีมีทาเนอะลาวนี้เตยตั้วเปลี่ยนมาเดอีแท้เตยฮ้อนี่ดากะชวยบูณโทมาเลเป็ดลุเดอะจามันเนลีพ้องนี่ดิกะเตยมาฮ้อยะบูลุเป็ดเปลี่ยนมาเดอาตอจายางกงอินสิ่งฮ้อโรกะลั้นเตยเดกะเบ่เนลุโซลา အမျိုးမျိုးတွေအမလေးကြီးမြင်နိုင်တော့ငါဘယ်လိုပဲဖြစ်ဘယ်လိုအဆရှိသဖြင့်တဲ့ဒင်းနေဟာနာမည်ကြီးလာရင်ဒီတန်တွေကတော့ခံရလိမ့်မယ်ဆိုတာကျုံလက်ငကူကတည်ပြီးသားဖြစ်ပါတယ်သို့တော်လည်းတရားဝဲတိုင်းတရားဝဲတိုင်းဒီအုပ်ချုပ်တဲ့ပုဂ္ဂိုလ်များနဲ့တကွာသာသနာရေးဘာသာရေးပညာရေးစီဝါရေးလူမျိုးရေးအသင်းဖွဲ့ခိုင်းကနာပုဂ္ဂိုလ်ရေးကစပြီးဘယ်သူမှမပုတ်ခတ်ခဲ့တဲ့ဘုန်းကြ
ตาตมีจาบาเผียอะนัมมีดาลูจี้มิบาริเตองมามีดาจุฮ้อเนี่ยละขะมยารุตาตมีเลยริฮาตุ้งนายิที่อองฮ้อเลยณีเลยณเช็ดคั่วที่อองฮ้อเลยณีเลยจีโลฮ้อปิ๊ดดีโลซ้วยเนี่ยบาทะเพียวเวชวนมวยริเตตะยาเวมาลูซีเดซูยินดอภิญปาดาจี้มากูมะนี่เนี่ยกฤษะไตตะบาดามีนตัวตองมาตูรุโกรมะพุทธะฮ้อเรตะยา မြန်မာနိုင်ငံမှာကြက်ပြန့်မကြနာယူကြတဲ့ဆိုရင်ဒါကျွတ်တို့ဂုံရှိတယ်ဆိုပြီးတော့လုံနေရတဲ့ကိစ္စပါပြိဿငါအော်နိုင်တဲ့ငါဆိုနိုင်တဲ့ငါထင်းသလိုလုံးမယ်ကွာပြိဿကြိုက်ပြီးရောဆိုတဲ့စိတ်ဓာတ်နဲ့တော့ကျွတ်ဓမ္မကတိကလုံမစားရပါဘူးညမှန်လားပြိဿကြီးဒါကြောင့်အမျိုးမျိုးပြောနိုင်သမျှပြောတောင်းမနိုင်သမျှတောင်းမှပြီးတော့ဟောနေရ အခုတော့ဘယ်လိုသတင်းမှကြာကြာကြုတ်တော့မနာနိုင်တော့ပါဘူးအရေးလဲထူသွားပါပြီအသေးတွေလဲမားကုန်ပါပြီဟုတ်တယ်လေမမအေးဆိုတဲ့သတင်းလို့ဗါရဲအသေးတွေမားလို့နာလဲနာနိုင်တော့ဘူးဆိုလာလို့ခုတော့မနာနိုင်တော့ပါဘူးပြိဿ ကဲဒါရီရှိစေတော့ကျင်ညာထားတဲ့ဇလန်းကိုပဲပြန်ဆက်ကြပါစို့ကြံခံတဲ့မပါရာကထွက်သွားတယ်ဒီလိုဆိုလွန်နာပေါ့ခုတည်းမလွန်သေးဘူးပြောတာထားဗကတ္တသဘာဝရိကတ္တသအစရှိသဖြင့်ကျွတ်တို့သုံးလောကထွန်းထားမပြင်းညမြတ်စွာဘုရားသခင်ကိုရောမြတ်ကြီးဒီမဟာကုဏလာ เน่เมนผิดสินอคาโรงาสัจจ้องเปลี่ยนบ่ดีสัตว์ลั้งสัจจ้องเปลี่ยนอติสัจจ้องเปลี่ยนบ่ดีอติสัจจ้องเปลี่ยนกูบ่ฮ้อกินดีโลสุลนดาบ่กฤษดิบรรลุอจ้องปิ่ดะแลโลสุร่อตะกะมาเนี่ยจုတ်ดอเนเน่เม็ดซ้องมะโทจาเนี่ยจ้ะล่ะดีโลสุลนดาบ่ว่าขะมยารุไม่มะดิอจ้องปิ่ดฮ้อทา จานีกาฮ้อเดมาอ๋องเบ้เนี่ยจ๊ะล่ะพะย้าฮ้อดาจอกกะกูซะเลกูซะเลหุเตะเลจ่มเนี่ยจ่มสีรอเม็ดซ้องมาแห่จ๋าเลพะย้าละมาโทยะแม่ตูรุรอบะดุมาบะโทวะเนี่ยนันแน่เลซีโลซูลุนนาป้อซูเดซัลลั้งกูจ่มมาฮ้อขึ้นมาชีบ้ายกะผัดโทผัดโทป้อเตียนาปิกะเอ้อล่ะเลตูรุตุ๊ดตุ๊ดเลเปียวอูจึดตุ ဗျမရအမည်ရှိတဲ့ကာတိမင်းကြီးဟာရှင်းလွန်လေပြီးတော့အခါကောသလတိုင်းကိုသိမ်းယူလိုက်ပါကောသလတိုင်းကိုသိမ်းယူပြီးတဲ့အချိန်ခါမှာကောသလရှင်မယင်ကိုတတ်ကောသလရှင်မယင်တတ်တော့ကောသလရှင်မယင်ရဲ့မိဘယခေါင်ကြီးကတန်တေနုနုနဲ့နဲ့ကြံရွက်ခဲ့ဘယင်တတ်ပြီးဘယင်မရာယူရောဆိုပါစို့ဗျ အဲ့ဒီကောသလဘယင်းရဲ့မိဘရဲ့ခေါင်ကြီးကိုကာတိယမဒမင်းကြီးကနေပြီးတော့အဲ့ဒီကောသလတိုင်းမှာပင်တရားနာပြိဿမိဘရဲ့ခေါင်ကြီးပြန်မြောက်ပြီးတော့ပျော်ပါခဲ့အဲ့ဒီတန်းနေတစ်ဖြည်းဖြည်းရင့်မှပြီးတော့လာလိုက်တာ
จูรูบ่กูละเสละพวาจาบาซุขัดตุตุบ่เตยาเรเวกูละเสละอู้ซ่องนี่จูเตยาน้องเนี่ยดองปี้จังมาบี้ไกพวาไล่จาซุเตยาเรเวขัดตุตุบ่พวาไล่ตอตะมี้ไม้มาลิตะมี้ไม้กะลีพวาล่ะตะมี้ไม้กะลีพวาเนี่ยฉิ่งขาจาโรไอ้กะลีมาลิน้ำแม่แม่ไล่ดอกันนาเทวีบดุเรจองเยิงซาจิ กานาเทวีกานาเทวีโลแม่ทากะเลมาลีก็เลยอมตันล่ะอ๋อจตุกาติยมราเมนจีก็เลยจีกะเลมาลีโกตูเนี่ยขะเรตันดีมะหุกอตละเนี่ยขะเกเรตันดีโลตูโกไดเป็นติเล่นกะซาจีกะเลมาลีโกตู่มาตาตะมีไม่ရှိดิอะตั่วยมราเมนจีก็อตอชิ่ญญะโนเก ဒီလိုသမီးလေးတော်မှာချစ်ခင်ပြီးတော့လာခဲ့ရမှာမိဘရဲ့ခေါင်ကြီးကိုပြောတယ်မိဘရဲ့ခေါင်ကြီးတမီးတော်လေးဖွားမြောက်လာဝမ်းမြောက်ကြရဝမ်းမြောက်ရုံနဲ့မကတမီးတော်လေးရဲ့အလိုဆန္ဒလိုအပ်သောစုတစ်ခုခုကိုမောင်ဖျားချိမြင့်မယ်လိုချင်တဲ့စုမေးလေတော့အဲ့ဒီလိုလိုချင်တဲ့စုကိုအမေးခိုင်းလိုက်တော့ มิบะยะขาวจี้กะตะมี้เอ้กานาเทวีเล่โลขอไล่ดออปากัดล่ะบ่ารู้แม่พะยะโอ้ตะมี้กูนี่ขมิ้นรอมินตยาจี้อ่ะติดชิ้นญาณรู้ดิเอ้อบ่าปิ่ดโดชิ้นญาณรู้ดาตีตาเวตะมี้กูเหมียงบ่าสู้ดิเป้มะโลเลอมะลีเอ้อดิกิสะเปียวมะโลบ่ตะมี้เยตะมี้หลุอัดแต่สู้ตะคู่กูเป้มะเด้บ่าสู้อยู่มะเลตะมี้เปียวซะ โตโรเลกูแม่พญานานากะเปียวโตโรเลเปียวเปียตาจีเบลูเปียวตาดิเปียวรูเบยติบะรงกว่าโตโรเลกูกว่าตูโรเช่นเนาะตีดาบ่ตูโรเช่นเนาะตีดิโตโรเลกะเปียวเนาะตะมี้เอ๋เนบาดีดิเอ้ยมิ้นเนาะมาเปียวเบ้ตีดิกว่าถ้าเราเปียวไล่ตาเนี่ย อตัญญ์ตัวเนี่ยกองนี่ตะมี้เนี่ยเงยบาซี้เด้หลูပြောတော့โอ้เด้แม่พะย้าเงยเด้ทินไปเมตะมี้ไม่เงยบาปูเด้ตะมี้เอ้เด้ตะมี้อายุเงยซี้หลูดีสู่จี้တော့ขะแม่တော့มินตยาจี้แม่พะย้าตะรออู้ไม่ติ๋นเยบูนี่อู้ไม่ติ๋นเยไม่สิบาเน่เด้ขะแม่တော့มินตยาก็ตุเป้เด้สู่เป้เพ่แม่บ่ป่าปูเด้ชินมะเย็นนุเยสกาสู่เด้ถั่วปี้ซาสินซัววนเด้ลุไม่สิ เบร่อมาเปลี่ยนไปยกเด้งมาหมกปาปูเด้โอ้ตะมี้ก็เลยแม่พะย้าตรออู้ไม่ติ๋นเยบูเลยมันไม่ติ๋นเยไม่สิบาเน่แม่พะย้าเยตั้วไปตรออู้ติ๋นมาตะมี้ก็รอดีสู้เว้หลูจินเด้ดีสู้หลูจินเด้โซบี้รอบะยิงอี้ตั้วไปรอมี้เป้ขาวนี้ตรออู้ติ๋นไล่ตอเอ๊ะขัดต่อตาบ่เว้มี้เป้ขาวนี้เด้ ตมี้เลยอายุดีๆเนี่ยหมั่นจี้ตะโลจี้ปี้รอลาแก่ได้กิสสาอายุเหลี่ยงเหงเลยด่าดิเปียวบ่ปะบูละอมลีมาเหงบูเด้พะย่ะนึกว่ารอเปียวซะบ่ตมี้เหงบาดีเด้สู่มันเหงบูเด้ไก่ไก่ดาเพิ่นดีสกาดิชิๆเว้ๆเนี่ยเปียวแล้วมะหนีดอกบ่บูมิเปียวขาวนี้เด้เป้อักกีดาสู่ละเปลี่ยนปี้ดงเพิ่นซี้จินมาบูไก่ตู่ใจ้ตะโลดาไอ้สู่ไปไล่ดอตมี้เลยเปลี่ยนเปียว ไปไหนรู้แม่พะยะตะมี้สานะอ้ายมาเด้ตะมี้เด้ดีโลซอยิงใต้เปลี่ยนมาชื่อได้ยอกจ้าดิหมั่นตะเหมอกงขอลงมีเช่นแน่เนาะเฮ้ยลงมีเช่นแน่เนาะงาเนาะตะมี้เด้เพิ่นน่ะใต้เปลี่ยนชื่อได้ยอกจ้าดิอกงขอมาเด้อขอย่อมเหมขอย่อมเหมแม่พะยะ ใต้เปลี่ยนชื่อได้ยอกจ้าดิโกอกงขอพี่รอฮอดินั่นยินเมมาท่าตะมี้เมษิเนี่ยใจต้นยอกจ้ากูจี้พี่รอปังกงสุ่มเหมต่อตีดาบ่กว่าเนาะลุนนาดิเปลี่ยนย่อตัวดิปังกงสุ่มเหมเอ้อดิโลปังกงสุ่มเหมสุดอกกายๆๆตะมี้ดิกิสสาโหขะแม่รอตะรุติงมาพี่เหม ไก่ตรออุ้มเมียนๆติ๋นซ้ํามาเว้ยพะยะเยดิกิสสะเมียนๆซีซิงมาผิดมาอมลีล้อไล่ตะตะมี้เอ้ไก่ๆๆ
ตัวว่าแม่สู้พี่တော့ဘယင်ကြီးตั้วตรออุติเนาะโหตะมี้สันดะတိုင်ปิ้วไล่ဆိုတာမောင်ဖះကိုနောက်ထတ်ตะมี้สันดะဒီဘာမဆိုပြည့်စီဘာမပြန်ပြီးตรออุမတင်เนี่ยဒီလိုလဲအမိန်တော့မှန်လိုက်ရောင်ကြားဒီခေါ်ရောမောင်ကြီးเนี่ยခပန်းကုံစုံမတယ်ပြုတ်ဘယင်သမီးကဘယင်သမီးကဆင်းရဲချမ်းသာမယွေးဘူးအရောင်စားသာဖြစ်လူကြိုက်စုံမှာပဲ ပါလာပြင်းနေတဲ့သူကြိုက်ရင်စွန့်မှာသူမျက်စိတက်တက်ရင်စွန့်မှာဒီပန်းကိုဒါကြောင့်တရားနာပြည်သားရေနိုင်ရင်ပြန်မှာတိုက်ပြစ်ရှိတဲ့ယောက်ျားတွေမောင်းခြင်းနဲ့ခခွန်လိုက်ခွန်လိုက်တော့အာငါညီမယာမင်းတို့ကောင်းနေကုန်သွားတာပေါ့ကွာကြလားသွားတာဟေးဘုရင်သမီးကပန်းကုန်စွန့်မတဲ့ကွာဟေးပန်းကုန်စွန့်မတဲ့ကွာတသသနဲ့ပေါ့ကွာကြလား အမျိုးမျိုးတာပြီးတော့ရွှေနန်းတော်ကြီးရောက်ရင်ဖြင့်ငါပန်းကုန်းဆွလိုက်ဖြင့်ဘုရင်သမက်ဖြစ်ပြီးဟာဘုရင်သမက်ဆိုတာတာမြင်ကြမှမှနဲ့ဘုရင်သေးကိုဘုရင်ဖြစ်နိုင်တာကွာတိုင်ပြီးအုပ်ထုတ်တဲ့ဘုရင်ဖြစ်နိုင်တဲ့ဘုံလက္ခဏာများငါပါနေသလားမသိဘူးဟေးသွားမကွာသွားမကွာနဲ့တွက်လိုက်ကြတာယောက်သားဒီအဆူဆူနဲ့ရှင်နန်းနိုင်ရင်ရောက်ဒီလိုနိုင်ရင်ရောက်ကြတယ်များစွာသွားနေတော့ဟောကျွ
มินางายอกก็เลยตะกะตัวเปลี่ยนล่ะปิสุนามินนาเยนกุลามินนาเยบิมะเตนามินนาเยยุริฐีลามินนาเยทหะเทวามินนาเยงายอกเจตามินนาเป็นเนี่ยวดุเอริมินนางายอกก็เลยตะกะตัวก็หนีไปแล้วปัญญาติเปลี่ยนอัลลาเทตันตระบหุตุตาบ่คุขิโลสุตุเตตนาบ่ลีลายีริบ่เลยช่องไปแล้วตัว ชอบพี่รอจี้จ๋าซ้อโซพี่รอต้ายปี่ดิแล่พี่รอเล่ลาไล่ตาฮ้อดีเปมระเมนจีอุ้มทุบเตต้ายปี่ด้วยวนล่ะฮ้อเปิ้นเนี่ยดีต้ายปี่เด้ยอกจ๋าเจ้ามาไม่ถูกมิ้งมาดิจี้มิ้งมาดิจี้บ่ยอกจ๋าเนี่ยก็โหซ้อนน่ะแหละเว้ยยอกจ๋านี่ก็บะเยตมีปังโกซุ่มเลยสรอกกูไอ้หนองชื่อดาดิก็ไม่ชื่อดาดิก็อกုံลงตัวละ อภูจีเนี่ยอัตตัจจีเวมะกว่าเฮ้งาเมียงบังคงสลายอ่ะเห็นเหรอมันเนวผู้พ่อจีเนี่ยตัวอ่ะดีแท้ขะมยาโตก็อชิมยาโตพ่อจีดิกองเมยเนี่ยจ้างงานเนี่ยบ่าวผู้พ่อจีดิลุไอ้หยอกจ้าดิจีตัวโหละวนน่ะก็พ่อจีจ้างวนน่ะมาหมดเว้ยမျိုးแท้วนน่ะ ย่าๆๆไม่ตุ้ยผมนี่จ้างวินผมนี่ก็ได้สิดาบ่ผมนี่บ่บ่าวอะไรบ่ดิโลบอกจ้าสุไกลเตียนน่ะปริศาเยอะไรโลไม่มาดิจิตุ้ยเฮ้ยนี่กว่าดูต้องยาเปิ้นแล้วแลกวยหึไม่มาดิสิบ่าล่ะจอกจ้าเตียวว่าบ่เห็นบุฮ้อน้องยาจอกจ้าเนี่ยโหมาลงนี่เด้เพียงหึฮะเนี่ยออกไปละกว่าจอกจ้าดิ ตะคู่ก็อาจารย์ทุเรล่ะนี่บ่รู้ตั้วจี้อ่ะอ๋องสู่พี่တော့ปฐมมาซုံးตุ่ยได้ยောက်จ้ากูเมยยิมมาดูมาตองนี่เฮ้บ่ารู้กว่าเมนน่ะบ่บ่รู้จ๋าล่ะเลยมองเห็นนูจี้อ่ะล่ะชิมเมยตาดิเนี่ยตุ่ยหุบแต่ครับปันดูเมนမျိုးก็ดันนี่กูง้าหยอกเว้ยตะกะตัวก็เปลี่ยนล่ะจ้าจิตุ่ยမျိုးได้ช่องจิได้ยောက်จ้าดิเปี่ยวหมองตุ่ยลูก อ่ะไปด้วยมาแล้วกว่ายောက်จ้าดิกงดีสุนาเว้ยยောက်จ้าดิบ่รู้ดีล่าสุโซกว่าเมกะๆๆดีละงาเปียวเมดีหลูกว่าตูรูดิกัดอยู่ล่ะฮะเฮ้ยญีบ่ารู้ปังกุสุกวยสุกวยกว่าบะเยตมิยอปังกุสุมาดิล่ะดูตัวจี้อ๋อกว่าอูน้องพญากะเลยมาโตตะซะญีบ่ารู้เนี่ยซ้นไล่มาเพียงชวยนั้นเนาะขะเมรอเมรอเลนๆนี่ดิ อลุ้มไปเมลูกเวยโดดรอญัสิเดเมียนมะเทมาอูตุต้ายปีก็ยောက်จ้าดิตุขอดาเวลาลาก็จ้าซุเมนนางายောက်ก็ต้องอาจิจองเลเลเนกานาเดวีเมนมะมิงก็จิไล่จ้าตุต้ายปีรวงก็ยောက်จ้าดิตุญัสิเดเตียวมาไม่ตุปีรอตาทาเดกองดิเฮ้ตุต้ายปีก็ยောက်จ้าดิกูเตียวมาตุจิโลเมีย ဘာလို့သွားမြင်လုံးဆိုတော့အစ်စုနာမင်းသားနဲ့တကွညီကိုငါရောက်သွားမြင်ဟဲ့
ตีซะงาต้ายตีเรกะยอกจาดิงาเมสิเดตี่ยวมามามีบุลาไลตางาเมนาลีงาหยอกลาไลตางาหยอกสะลุงลานี่ดาบะเวตอบีตอบีตี่ยวแท้တော့မစုဘူးလုံမဟိတီရဲအစလွန်လာပဲကောနောက်ပဲတี่ยวလုံမဲဆိုတော့ဆက်နားထောင်ပေါ့ တော်ပြီတယောက်ထဲတော့မစုတ်ဘူးမင်းသား၅ယောက်စလုံး၅ပန်းကုန်၅ခုပြုတ်ပြီးတော့၅ယောက်စလုံး၅ဆွတ်လိုက်မယ်၅ယောက်စလုံးပန်းကုန်လိုက်ဆွတ်တသသာနဲ့ပေါ့ရှိသမျှအဝအစအောက်ဆုံးထယ်လေးတွေပေါ့လေခေါင်ရိုးကျိုးနေတာလေအောက်ဆုံးထယ်လေးတွေဝက်လာတဲ့ကန်လာသားတွေအောက်ဆုံးထယ်ဆိုလို့အထင်မကြီးနဲ့အဖုံးအောက်ကအောက်ဆုံးကျော် တဲ့ကတ္တာအဖုံးရှိနာဟုတ်ပါအဲ့ဒီအဖုံးအောက်တစ်ထည့်ရှိတာအောက်ဆုံးဆိုလို့အထင်မကြီးနဲ့အဲ့ဒီအောက်ဆုံးထည့်အဖုံးအောက်ကတစ်ထည့်ဒီဘောကဝင်လာတာလေတပ္ပကနဲ့ဝစ်ပြီးတော့သူတို့ကိုဆွတ်လိုက်မယ်လို့ထင်တာပန်ကုန်းကြီးယူလာကလေးကငါရှိလာတာကွာငါရှိလာတာကွာဘယ်လိုပင်သူတို့မျှော်လင့်တော့လဲဘယ်သူမှမဆွတ်ဖဲနဲ့မင်းသားငါရောက်သွားဆွတ်ဟာဟောလာပဲလည်းလုံးလိုက်ပါလေ ဟာသူတိုင်းပြန်လည်းမဟုတ်ဘူးကြည်စမ်းကွာဟေးတို့တိုင်းပြန်ရောက်ကြတယ်ဘာသူမှမဆုတ်ဘူးဟေးမအောင်နဲ့ပြင်ကြလို့ဒုက္ခများတယ်သူကြိုက်တာသူဆုတ်တာငါထိုင်နေကိုပါဘူးကိုရေစမ်းမရှိလို့ကိုမကြိုက်လို့မှမဆုတ်တဲ့ကိစ္စကြီးဘာပြောစရာလို့ငါထိုင်နေချိုးခိုးကြီးကမတ်တက်ရအေချာကြီးငါဆုတ်လိုက်မယ်ထင်တာကွာ ခမရနေဗျာကျွတ်တို့ဒီမဲ့လောက်လှတဲ့ကောင်းနေမှမစုတ်ဖဲနဲ့ခမရအဖိုးကြီးစုပါဟဲ့ကောင်အဖိုးကြီးပဲမဖားဆိုင်တော့ကွာအဖိုးကြီးကထင်မသေးပါနဲ့ကွာဓမ္မနတ်ပြိုသန်လာဟဲ့ကောင်လေးနတ်အိုးပေါင်းကျိုးသလောက်ရှိတော့အဖိုးကြီးလည်းမလျှော့ဘူးကြိတ်တရားနာပရိသတ်ရေပြောရင်ဆိုရင်လည်းမင်းသားငါရောက်စွတ်တာမျက်တော့မခတ်ကြည့်ပြီးတော့ငြိမ့်နေခိုင်းမိဖုရဲ့ခေါင်ကြီးက ပန်းကုန်းစုတ်ပြီးပြန်လာတဲ့သမီးလေးကပ်ပြောသမီးမေဖျားဟဲ့ဘယ်နဲ့၅ယောက်သလိုစုရတာတော့အိုးမေဖျားကလည်း၅ယောက်စလုံးနှစ်သက်တာ၅ယောက်သလိုစုမှာပေါ့လွန်နာပေါ့သမီးရေမလို့မဘူးမေဖျားရေ၅ယောက်စလုံးနှစ်သက်တာ၅ယောက်စလုံးမစုမှာပေါ့သမီးရေ၅ယောက်စလုံးစုတော့ โอ้เมพยากันเลยจ้องผ่องปี้ตองปี้หนอกตวยมานี่บาเนี่ยตะมี้นิดแต่สุดตาขมิ้นดอตาตะรุ่ดติ่นไปกายจีโลเนี่ยเวเดียนน่ะพระฤาษีเยตั้วปี้ดอตะรุ่ดติ่นหม่องพยาเนี่ยตะมี้ดอทีโกต้ายปี้กะหยอกจ้าดิโกเตี่ยวมาปังกงสุเพเนี่ยตะบ้าดอต้ายปี้กะมินทางาหยอกกูปังกงสุไล่เก ငါသမီးလေးကြိုးရှည်ရှည်နဲ့လွတ်ထားလွန်ရော့ထဲရွယ်ငါရောက်စလုံးဆိုတော့မောင်ယောက်ျားကောင်းတော်လည်းမောင်မတထောင်ယောက်ျားကောင်းမောင်မတထောင်ဆိုတာအဓိကဖြစ်သောယောက်ျားများသည်မိမသားများကိုတထောင်နဲ့မကမိဖုရားတောင်းချောက်ထောင်ဆန်စားတော်လည်းပဲဘာမှမပြောပါတော့ဘူးမိခလေးတယောက်ထဲလောက ယောက်ျားနဲ့ယောက်တိတိတန်တာမှမရှိတဲ့ကိစ္စကြီးငါယောက်စလုံးဆိုတော့လွန်တာပေါ့မိဖုရားကြီးရဲ့မတော်ဘူးထင်ရဲ့မတော်နေဖုရားသူကတော့သူဆန္ဒအတိုင်းပြုတ်ကုန်ပြီကဲကဲကဲဒါဖြင့်နေပါဦးဒီမင်းသားတွေကဘယ်မင်းမျိုးလဲပန်ဓုမင်းမျိုးတွေပဲ ပန်ဓုမင်းမျိုးဆိုရင်မင်းကမွေးတယ်မင်းသမီးဟာမင်းကမွေးတယ်မင်းသားနဲ့ဆိုတော့သမီးကိုငါပေးထားတဲ့ဇုကိုပြန်ပြီးတော့ဖြည့်စည်းဖို့ဆန္ဒမရှိကဲသူ့ဆန္ဒအတိုင်းသာပေးအပ်လိုက်ပါမိဖေခေါင်ကြီးပေးလိုက်ဟောမင်းသားငါရောက်ဟောလက်စားနေတော့ဟောမှာပေါ့ဗျာနော်ငါရောက် မဟုတ်ဘူးကလွန်တာပေါ့ဆိုတဲ့တိုင်းလွန်တာပေါ့ဇထုတ်ကငါမနှဲချတာရတာဒီလိုနဲ့တရားနာပြေးတာမင်းသားငါရောက်ညီကိုအရင်နဲ့ဆိုတော့လေတင့်တင့်ကြပါတယ်
या मैं फिर जावा वो पकोड़ जाम ठीक जाम या जाम दा जावा वो लोग आजी ना पिये दाजी मचा सबु अचा ठुरे जल्ला मचंग आने का चो हो रहा वो तेरे गुना जाते का चो चो हो नहीं वाले दिन आते यार ना पिये दाजी कमियारो अकुके मा मैं मत याँ थे याँ जाने याँ बीती ताजा आपने जरूर डाइविंग शिवा शिवा वो बीती ताजा का रो शिको मचीता ပြောအောင်မဖုန်ကြီးရောင်းရောင်းတော့ရောက်ကြတဲ့ရောက်ထဲမိမနှစ်ယောက်ယူထားတာခုနှစ်ယောက်ယူထားတာတောင်းချောက်ချောင်းယူထားတာရှိပါတယ်ရှိပါတယ်ကျွတ်တို့တိုင်းကြီးမန္တလေးကျွတ်တို့ရေအိုးစင်နေမှာကကြီးတက်ထားတယ်မန္တလေးရတခါတယောက်ကုသိုလ်ကောင်းဖို့ရှင်တက်တာဥဒ္ဒမြင့်နဲ့ဇနီးများဟဲ့ရှိတယ်မန္တလေးရောက်တဲ့ခါသေးချာကြီးချက်လား โอ้ยโอ้เซ็งเลยดิตัดท่าละอุตตมเนี่ยเนี่ยษณีเมียจุกก็ไม่ดีหรอกษณีเมียสุดิอะไรอย่างษณีเมียบาเว้ยเป็นเหี่ยวอย่าจะจุ้มไม่ดีหูเล็งช่องๆดอกตีอ่ะเนาะถ้าจ่องเตียนาพี่ซะหยอกจ้ามาดีหลูชื่อต่อแล้วไม่มะตั้สุดาชื่อโคแค่บ้าจ่องโตไม่มะตั้สุดาปะซะตูอ่าหยอกจ้าสุดาเล็บปาระโคจ้าเทจ้ายายจ้าตะจ้า ถ้าจ่องโลกะนี้มานักคู่ไม่ชื่อเส้นน่ะกฤษะอะเหมยชื่อสิบะเวลานักคู่ไม่ชื่อเส้นน่ะกฤษะอะเหมยชื่อสิบะเลยไอ้ตะไอ้มานักไอ้จ่องชื่อกองยอกจ้าตะหยอกแท้มาไม้มะนะหยอกชื่อโลไม่กองไม้มะตะหยอกแท้มายอกจ้านะหยอกชื่อโลเวลาไม่กองพี่รอตะคาจ้องตะจ้องเนี่ยมาพ่อนี่น่ะปาเวลาห่ําจ้า จีวาตะยัวเรมาจ้องหน้าจ้องเปโลหันจะบาเรบิยอบีบุนักขุนักขุหันมาจะเดตบาวะดิชอกบิยอนี่ดาปิยสะนอกตะคาต้ายปีตะรีเรมาเมนะเมเอร้อมาเซมบีบุยุคซออะซงลั่นบิเปียวไล่จะบาซุไผยา 不要的数嘛，那些雷电些个的，小些玻璃的，等就单问的了，要你家，那数面不能也不老面面积准么嘞？哎，那个没领导们啊，新那个队伍没个，亲们呀的，不要的数当面子啊，就要那数数人不么搞嘛啦，不能叫那数的别人不拿到，嘿，这个都没不管搞不的，没不按了没不，这个都乌不嘛表没的。 ลูกเดียวแท้ไหนเนี่ยฝีกะเลโกเนี่ยเอาซี้เห็นเว้นเนี่ยลูมาบาเผียลูยะซาเนี่ยเปยซี้เห็นอล่นน่ะลูมาบาเผียอล่นน่ะลูยะซาเนี่ยเปยซี้เห็นเยวนมาบาเผียเยวนยะซาเนี่ยเปยซี้เห็นมึ่งมาบาเผียเอ้อล่ะอุปมาเด้ลูเดียวตันไหนเนี่ยฝีโกเนี่ยเอาซี้เห็นมึ่งตะแก่ซุมหาปัทถวีเมียชีวี พญาตสุเยกงเจซูโกดาเลยตูท่านเวฉ่องไหนเนี่ยพญากรณญาติปฏิตันเนยูเซงก็ซะล้วยมีงะเลียงม้องอัจฉิมยาสวาหลุ่ละแกพญากงเจซูฤจอกนะสุมยาสาโซยมหาปัทวีเมียชีวีพญาณสุเยกงเจซูโกมะคันนายล้วยพยูพยะดีเมียชีปิวกั้วเป็ดซีตวาเสียจ้องชีเดดาเรงาโลโซดอมะหุเตวู လူတွေမှလည်းပဲတော်တော်ကြာကြာတော့ဖယားနှစ်စုပြိုင်ပွင့်ရင်ရောင်ကြီးတော်ချင်းတစ်ဆက်နှစ်ယူစနာအတူတူလွတ်တယ်ထားတို့ဖယားရောင်ကြီးတော်ကပုံပြေးတယ်ကွာလောက်လာလိမ့်မယ်ကလဟာဝိဝါဒတွေဖြစ်လာညင်ခုံမှုတွေဖြစ်လာအဲတို့ဖယားရတော်ကပုံမြင့်တယ်ကွာတို့ဖယားကပုံသက်ပဲတယ်ကွာဒါဒီကဖြစ်လာနိုင်တယ်ဒါကြောင့်ဖယားတော်မှနှစ်စုမပွင့်ရင်ဟိုကိစ္စတွေဆိုတော့ပေးတာချိန်ထားလိုက်တော်ဘူးတကားတ
ตีงะหนีพี่รอมิ่งเหล่งดามิ่งโอ้เอดีแก่ซุอุปมาดิเปียเปียพี่ส่งมาแก่ลุเวยะหันดามะมะยะเวปุถุเซียนยะหันมะมะยะเดมิ่งเหล่งดาชินนากะตัยเนี่ยจังมาอะสะสะอะยายาอะสิมปีบาเดเปียตีแท้มิ่งเหล่งดาเมียนมวยทาจะจีซ้ํามาสะอะศีลเล่ละแท้ซุชินนากะตัยเนี่ยดีสาเลียอะเปยละอะศีลามวยอะเตซอยันตุอะหลุบเปียละอะศีลซอยันเลซี่เน็ดตะเมตุจันตุจัน
ऐरा मिले ना मेंगो शिना कर देगा अब ये अच्छी हम भी आओ लेकर तुम दे अलेंडे यार लेकर तो मिले ना रे ना अच्छे माला आउसे माला पियो आउसे में जो हुआ अच्छे में सुन आउसे ऐरा मां मिले ना का जीना बाबी प्यार में जीना लो भी मां भी फैन तू लोग ठहरे लोग हुआ कुंडी जा जाओ तैयार ना हुई था ये ऐ गए तो फैसो मां न सुम गाने कैसा जा जाओ न खू सो ये न्या दो आपसे असिम पी रहा म्या अखू जी न खू मगाऊ ना खू जी वाला पीता जी खू बहन खू जी दो ने अटू रगवा ने पीरो ला गए ऐरी कहना देवी मी बे खाऊ अपा मा का पी प्यूजू नी रे जाओ जाट जाओ शीर नको ने कदू रे रोम ये नको नको मेला आया अपी छुआ कहना देवी या मांगो मेमी है नको भैया ने कौना जी ला कौन सो ना हुआ गुदो बो कौन ये लोग कौन ना मामू फेस वादू कौन ना गुबे डन है मा हे कौन ना नहीं अल्लाह रा तो कौन ना अल्लाह बाबू भैया है बाबू मिला तो लांग अल्लाह रे लांचा रियो ना भियों में पर कौन दो रूले का भियो तीता फेलूले भियो इक्वा हाले बेदी नू दो रूले भियो रागू पा ตุรุลิเปียวไปดิโจมติไปมั้ยลูกกูงะกงนบองปอกกว่าอะกงนบองปอกกว่าพี่ป้ามล่ะเปียโอ้ป้าพี่เมินนางายเอาเปลี่ยนแล้วสิยังเพิ่นหอดิงะกงโหดิตัดปิดเลยเนี่ยเปียมาตะสิยังไอ้ตุรุเปียวจักว่าซุงะกงเนี่ยมาอะ ကောင်းတဲ့မားတဲ့ထဲမှာမင်းသားငါရောက်ပြောထားတဲ့စကားလေးတွေဖုန်းကြီးပြောအောင်မယ်နော်နားထောင်ကြည့်နားထောင်ကြည့်နားထောင်ကြည့်မင်းသားအကြီးကိုသူကဘာပြောထားတုံဆိုတော့မင်းသားအကြီးကိုခေါင်းနဲ့သူကအရေးအယောင်ပြထားတယ်ခေါင်းကိုဘယ်ဘက်ဆောင်းရင်ဘယ်ကဲ့သို့ညာဘက်ဆောင်းရင်ဘယ်လိုပေါ့လေဒီခေါင်းနဲ့အရေးအယောင်ပြရင်မောင်ဖျားကိုပိုးချစ်ဆုံးလို့ဒီလိုတတ်မှတ်ထားပါတဲ့မင်းသားအကြီးကို မင်းသားကြီးကိုဘယ်လိုပြောခဲ့သေးသတုံးလို့ဆိုတော့မောင်ဖျားကိုတဲ့အချစ်ဆုံးပဲတဲ့ညီဖြစ်တဲ့မင်းသားလေးယောက်ကိုအကုန်တတ်ပါတဲ့မောင်ဖျားနဲ့အတူတူကနေပြီးတော့ခမဲတော်နိုင်ရဆန်ကံတော်ကုန်ရင်တိုင်းပြည်အုပ်ချုပ်မင်းလို့နှမတော်ကမိပြီးခေါင်ကြီးပေါ်တဲ့ဟောဒီလိုအသက်ခိုင်းနေဘူးသေးတယ်နောက်တစ်ခါသူ့အောင်မင်းသားအလတ်ကိုလည်းဒီတိုင်းပြောတယ်မင်းသားအလတ်ကြတော့ညာဘက်လက်သူကရိပ်အယောင
มองพยากูฉิซုံးเหมะเดอกูซีเนี่ยตะกว่าญีตรงยอกกูตัดเลยเดตั้งปิอุซုံเม้นลงอย่าอ๋อดิโลคั้นเกอ๋อนอกเม้นตาเดียวจะเปลี่ยนเนาะแหละปีมาเซนน่ะจะเปลี่ยนเนาะแหละดีใจเมละเว้ละกูเปลี่ยนละยังมองพยากูฉิซုံးหนูตั้งมาทาบาอะนอกยูฤทธายูฤทธิละจะเปลี่ยนเนาะแหละดีใจเมเดยานน่ะเปิดตะมองพยากูฉิซုံးเหมะญาเว้ฉีดอกอ๋อตะหะเดวาอังเงินซုံးเลยจะเปลี่ยนเนาะแหละเว้ฉีดอก ยิ่งยองนี่กุมยะงกงจาเนาะบาเปียวทาดูซอรเมนลีเดโอดูรู้ชื่อแล้วเวมะติอ๋องเนี่ยเม็งกูชาเนี่ยยิ่งยองปะเมะกงจาเนาะชาเนี่ยยิ่งยองปะทาเอ้ดีโลเนี่ยเนลาแกยาเตยานาปิตะกานาเทวีมินทมิยอกะเตตังผิดล่ะดีโลยอกะเตตังผิดล่ะเนี่ยเฉยคามา กานาเดวีมีบยาดิกานาเดวีเมนตมีดิอปากกับปิ๊ดปิ๊ดเมนนางาหยอกเลยสิเมนนางายกกับเมนนาจีตรงก็ก้าวมานอกอศีลไล่ป่อญาเวละเบเวละญาเวฉีเบเวฉีเมนนางายกเล็ดฉีก้าวสุดแล้วงายกปิ๊ดตัวงกงก็ฉีเองก็ดูเล็ดตุ๊ดถ่ายเมนนาจีก็ตัวก้าวเยี่ยงจาเมนนาลิริยะจี นอกเมนนาอัลลัคกูญาเวเล่เนี่ยเปียนอกตะคาเบเวเล่เนี่ยเปียนญาเวฉีเนี่ยเปียนเบเวเล่เนี่ยเปียนเมนนางาหยอกปี้สู่อกုံปะไลอกုံปะไปแล้วจ้างนี่เนี่ยงกงจาတော့2ครั้งก็ตะเยโกตึ้งดโลโลเนี่ยชาကလေးเนี่ยเยี่ยงปะเปสุนาเมนนาสิ้นซาจีซาดิเมนนามี
ये अको गायो मेन्दा ने अटू रुआ निया दो मेन्दा गायो सलो तू अजे यौ ब्या छे अको न्या मई मा अको ब्या मई मा वे नि बाओ अजे अजाओ बेदा ने रोख नी अको नो तू अजे यौ ब्या अको नो अजे यौ ब्या मई मा सोरो मफीफू निली खो भी टाइम ले कौ भी निले खो दिले ले कौ खो भी अभी मैं जाओ हे निवारो नौ भैया नौ भैया गुले कन्ना जे हुई मेन मीगा कौन ये यौ ब्या पी जाएगा जिमी लाइ दे भैया पी दे भैया निमोल ब्या रे निमोल ब्या रे निमोल ब्या रे ยีวอลยาเรเนเลี่ยวส่งมาเหรอเอ้มึงนูเลี่ยวนี่ยาเรงาเลยเปียงากูลีดีโลดีโลเปียวบูตะกั่วยีเลี่ยวกูอกงตับพี่รอหมองพะยาเนหอรีคะเมรอนายวาซายเย็นเพ่ตั้งติอุฐุเปลี่ยนลุบพี่นมารอกะมิบิของนี้เพ่เนซันซายะอองเปียวบูตะกั่วฮานีวอลเปียวเหรอเปียงายีวอลเปียวเหรอเปียง นี่บ่ได้เปียวเด้อพะยาจีบ่ได้เปียวเด้อพะยาเนี่ยง้าหยอดสะลุงตัวอกุนนี่โลเปียวดิอีเดียวตัวดิไดเปียวให้ตาโหเดียวตัวเลยเปียวให้ตาเอ้ยนี่บ่าดูอะคู่เลยเนมก้องเนี่ยดิอไข่ตํามาส่งมิจาดิกิสสะทุติดาโนโมยินเลยเตยองเนี่ยเตยองเนี่ยดิโลมาส่งมิจาเยเพิ่นอกุนลุตับป่วยผิดยาจีเยตู่อจ้องอยู่พี่ดอ โดเรมกาวฉีเย็งงะกงโกเลยชาเนปะดาน้องพะยาจิมิไลเกงะกงเนี่ยแลตุลุ่มะหมอกฮูฮาน้องพะยามาต่อราจิพะยาปะยินตะมีรอผิดติอะมะตันละเดกันนาเทวีโกดิโลอะถิ่นเตยดามะตึนต่อบาบุพะยามะผิดไหนมุพะยาดาอะเอ้มะผิดไหนน่ะผิดไหนน่ะรอท้ารองะกงน่ะขอเมล่ะเมจีซามะกงขอเมมั่นเนไดเปียว เฮ้กะโกมันเนไดเปียวมาลาบะพะยามาลาบะเปียวมาบะพะยามิงโกเมนตะมีกะบาเปียวบุเลยมะเปียวหาบุพะยามะเลยเนมะเลยเนเมนโทเลยโลมะยาอะคุมิงโกลิงะรุงงายอกไทนี่ไกชาเนอะเยี่ยงพะยาบาเปียวบุซะเลเปียวซะ มาล่ะบ่พะยาท้าเย็นแล้วเนี่ยบาลิตายเย็นแล้วเสียบาลิงะก้งเนี่ยนี่ค้าเสียบาลิก้งน่ะโดเนี่ยมาค้าก้งน่ะไม่ได้หมอบุมาล่ะบ่พะยาตูอ่ะไอ้ค้าก้งน่ะอะซะเปล่าล่ะบ่พะยาค้าเสียบาลิก้งน่ะโดเนี่ยพะยาจนอမျိုးကြီးကနောက်ဘုတ်ပြီးစားကြောင်း กุ้งน่ะบ่พะยาลูกเปียวတော့ค้ากุ้งไปพี่งกุ้งน่ะไม่อ่ะล่ะเด้เด้พะยาเอ้ไม่เอาล่ะเปียวล่ะมาล่ะบ่เปียวเด้พะยาจี๋ซะตะลองอยู่ซูพี่ค้ากุ้งนี่ยังงกุ้งต้องมาล่ะเด้ไก่ชี้ซะเปียวซะมาล่ะบ่พะยาล่ะเด้ลูกเปียวบ่าเด้พะยาล่ะเด้ลูกเปียวอยู่เนี่ยมากะพะยาจนอမျိုးကြီးก็เลยตะลองค้ากุ้งไปแล้วอยู่ซูน่ะปุ๊บไปซะอฉิมันล่ะเด้งกุ้งกูพะยา ล่ะเดลุไม่จี้ซ้าบาเนี่ยเปล่าတော့โอ้บะดูมะล่ะล่ะงาล่ะเดลาซ้านสู่พี่တော့พะยาจนอမျိုးကြီးကိုလေนี่พะยาจนอမျိုးကြီးကိုလေเอ้ตอๆๆไม่อยากงูเลยอุ๊มมาไม่อยากงูเลยอุ๊มมาล่ะมิ้นบ่าเยี่ยงเปียชาเนี่ยอะเยี่ยงเปียบาเลยพะยาชาเนี่ยอะเยี่ยงเปียเยมิ้นนางาหยอดเตปูฉิดเตงะกงโหลดีโหลตั่มมาบาโหลเปล่าเด้อพะยา ไปดอเลยเมนางาหยอกกูอกุตาเตตีนั้นดอกมาเมนเนี่ยงาเนี่ยหน่ะหยอกเทเนียอองเปียวว่ะพะยะไก่เป็ดน่ะชีตาญีวาดุเฮ้เตตอเรไม่มาจี้ซะเมนบางงาหยอกเนี่ยอตุตะกว่าป้องเต็นยะดอเลยงะก้งเนี่ยมามาเรไม่มาไม่มะหยอกเฮ้ไม่มะหยอกฮะดอล่ะพี่กู นอกพะตัดตัดดิเมตัดเมดิไม่มาแห่นี่วะเปียมาตัดเนี่ยมาตัดเนี่ยมาตัดเนี่ยกามตัตตวะสู่ดา
ไม่มาเตี่ยวเดี๋ยวเราพอกปัญญากูงารู้ตุ้ยยาโดนเลยเจ้าจ้าพอกปัญญาจ้ารู้เมนูเมรุตรีมาทำมีบาลานี่วะน้องพี่อะมากงจีระมากงจีระเป็นไม่มาเนี่ยแต่เราเสียชีลุเนี่ยทีงากงที่องตุมาตุมาลูกตุมานากูเป็นงารู้กับโซเลงกะจ้า นี่ว่ารู้ยาวจ้าทำเสียแต่งารู้เช่ายาวดีงากงงาเน่ามาสุดาทารู้งารู้นี่กูงายาวดีเตี้ยงเนี่ยน่ะเตี้ยงจีเหี้ยเตี้ยงเนี่ยเตี้ยงดีกว่าทำไมอัดดูซ้ายเนี่ยเย่ไทยเนี่ยเปลี่ยวเย่ป้ายเนี่ยงาดูยาวจ้าด้วยดีเป็นเลี้ยนตลอดที่เอาเสียเจ้าเก่งอ่ะทูไม่มาดีพบยันเจี๋ยมาเก็บมูนี่ว่ารู้ มาไปเลยมาบอกไก่ตลอดพบยันเนี่ยไม่มากูงารู้อันนี้เนี่ยเสร็จแล้วปีดอะไรเว้ยดูเลยพามาตุกขามาปีจีเนี่ยตุ้งส่งเราปีดอันนี้ว่ารู้ตัวเราหิมวันตาตัวกูไม่ปีดอันนี้ยังวิจารว่ากูโซ่ปีท่าแกเนาะไอ้ดิการนาเดวีกูปีท่าแกปีดอันเมื่อนางงานยาวดีหิมวันตามาจะหันผิวปีดอันตุรุดีบัวก็สู้ตีเด็กค่ะลายากระดิตุรุกันแต่งลายาเรื่องจังกามาชีวานี่ยะ แต่ที่เราสุดลงได้ปุ๊บสุดเลยพี่ทุ่งสั่นล่ะสั่นปุ๊บเราสูญญาสุดรอปีตาจีนน่ารู้น่าหนังมาวะปีตาจีนน่าหนังเราอย่างมั่วละปีมีอะไรเปลี่ยนนั่นละไม่รู้มันเปลี่ยนยังปีดาวะเอ็มยังเอเชียนั่นละไม่อยากได้ถ้าพงศ์ยี่ไล่ไม่ได้อยากจะมาสู้เสียงว่าพงศ์ยี่ว่าอยากจะยุบไปสู้ฮอร์นะเราก็ลุ้นว่าเราก็เล็บไม่ชิว แต่ก็มาเดียวกันเชื่อตรงกันเลยเลยป่วยเลยเลยอะไรเอ็กน่าเลี้ยงจีโร่พอเรียมันชีพอเดี๋ยวพงศ์ยี่ยัดตอนนี้ไปสู้ห้องนั้นลูเรียกจะนำมันนี่พอเรียบยังกูมีแต่เช่นสูเลียจะเอ็ดอ่ะก็เลยตัวเสียจีร่าเอ็ดอ่ะเจริญแต่ชีเราก็เลยต่อเสียเลยตัวนี้ลูมีอ่ะจะด้วยสูลูมีอ่ะทุกวันวุ้นวิ่งแต่ก็มาก็เลยไปย้อนสวยเสียอยู่ สวัสดีทุกคนเลยอ่ะก็ทุกงูรับบ่ก็เลี้ยงงูรับมาพูดมีเนี่ยจะได้ยังติดอยู่สูงฮะติดยังสูงเลยโม่เนี่ยเนี่ยพยายามคุยดีพี่มาช้าดิวพูดมีอะไรมาดีหรอเอาไปสักขันยาแต่จะเอาเดี๋ยวน้าพี่จะยี่จะดูการรออะไรดีดีไม่มีอะไรมาเลย ก็ที่ลูกสุดลงน้าบ่สุดเลยจะลังกูซาจาวาจุคนงั้นอะไรที่ลูกสุดลงน้าบ่เว้ยอะคุณลังลงน้าบ่เว้ยพี่จ้าอะคุณลังลงน้าบ่อะคุณลงน้าบ่สุดเลยจะลังกูซาจาวาจุไปอันนั้นตั้งปีมาบักก้าสุดเลยชิมยี่นี่โอชุกไอ้บักก้าสุดเลยชิมยี่นี่โอชุกเดี๋ยวเชิงข้ามา มันต้องเสียเรื่องตุเสียเรื่องไม่ยากสิไอ้ตุเสียเรื่องไม่ยากสิมวยพวานไล่เกตตะมือเลยก็มวยพวานไล่เกตตะมือเลยนั่งเมย์ก็เป็นสัปปะปีไปดูเรื่องจ้าบูดาเวมาเอาไม่เนี่ยจะลั่นสงเอาหน้าช่องไปลุล้นตัวเรื่องสุดาดีตัวจะปล่อยละเลย โอ้ขยันดูจับบุหรี่จับยาเลยก็เป็นสัปปะปีก็ตู้อ่ะหมดเองพี่รองโอ้จุดดูอัตตังกุนทารามูตาตู้ดูคู่เรื่องของเดชละเป็นสัปปะปีสุดาเมียมาลูกเจ้าใหญ่เป็นสังกังกูปะปีสุดายุทธ์ปารียุทธ์ได้รู้งากูจะลงอายุสุดาไม่มาเชียวเลยยอ อ่ะกงลงอ่ะกงลงพี่สั่งงาว่าอ่ะกงอยู่โซ่เลยไม่มาเอ้ยเราที่อายุสูงเสียลงนั่นเลยตู้มีเกี่ยวพักเงี้ยจุ้ยมวยพี่ดูสั่งสั่งหูมีอะไรมาขันอยู่ยาดอเลยตู้บัวเลยตู้ด้วยด้วยพี่ดูเสียเสียลงลงลูกพี่จะมาเลยคู่พี่ถอยเบาเวกันโยรามโอโหงูชามีบ่ มึงก็เลี้ยงตัวว่าตุ้มยาลูเลี้ยงลูเลี้ยงมาตัวยาลูเลี้ยงตัวยาโน่แล้วเดี๋ยวนี้เนี่ยช่วยจ้ะเนี่ยต้องช่วยจ้ะเฮ้ยโดนทำมาเกินเนี่ยนี่งานทำโดนเนี่ย
อายุกะซูตะโกเอ้อตะโลอายุกะซูชาတော့ลูผิดจำมาเลยคู่ผิดโดยปุ๊บเวกะญูโหราโมโหยุคยีจำมาซูลาบาดีเมียนะเนี่ยมามะกะรีอูเดปิสะปาปีอะมวะเอ้ปิสะบาปีอะมวะมะมะมวยนี่ว่าได้ย้ายซูมาบ่เนี่ยปวยได้ซูยิงซูอูละเปยตาจี ตุ๊ซาจาเยชินโหเยเปดานะกุโซกะเลนะราจาฮาอะตะอะยิมาอะเมียเดลุยเลเมเฮยะเรตออะมะเลชิฮิกะวุเปเฮชิกะวุเปเฮจัมมะเยกุโซกาวางูชาตะโก กูโดกันแน่ล้นลงงูชะตะโกบยิษะงูเย็นงูเย็นก็นี่พี่รอแห่ตะมีขัดต่อดาเวปุ๊บไปซะจองยุ่ยมาหล่าดางาตะมีนี่เส้นเนี่ยอะเหมงูนี่อภิโรอเมโรก็เมี้ยยวั้นจะยะเยติเลยเมียหล่าบาบีตะมีเนี่ยไก่ติ๊กๆๆตะมีลอกระดาชิปาสุดาตะนี่จ่อเลยเวดีบัวซินเยไปมั้ยลูกงาตะมีเยตะเพียเพียเนี่ย ချမ်းသာလာအောင်မှာကိုလေအဖေတို့အမေတို့ခန်းစားရအောင်မှာမြင်ပါတယ်ဒါကြောင့်ငါသမီးကိုမျက်စီအောင်တင်းတချို့ဆင်းရဲရာကနေပြီးတော့ချမ်းသာသွားတဲ့ချမ်းရမ်းသားရာကနေပြီးတော့မွေသွားတယ်ကာမခိုင်းတန်းနိုင်အိမ်ဆောင်သွားလဲကံမောက်လျင်ကြိုးတဲ့သမီးရဲ့ကဲငါသမီးစိတ်ချမ်းသာအောင်သာနေတော့ဆိုပြီးထားခဲ့ရတရားနာပိသညအခါကြတော့ပြင်စပါပီလို့ကစားကြဘယ်လိုကစားတော့ဆိုတော့ကျွတ်တို့ခုခေတ်လို့ဆိုထုတ်စီးတို
अगु ठोसी तो राने जो तो गंगे रहूंगा जो तो शिले जानूंगा ठोसी तो गए बुरे जो यो ठोसी मो जो का फैटो तो गए बुरे फैटो दे फैटो सोलो कुछ जो का शिले जांगा जा आरी लो ठीक में जाऊंगा मैं आवू तो रुवा फैटो सोले दे सीबो मा आधा ने लुगा स्कोय भी फैटा अरे फैटो जो तो दो गए बुवारे दियाना जीता जी अकु हो मा ऐसे लोग जा जा ปกาศิมยินนี่ก็ตั้งปีกูแลปี้တော့พญานาปิตะสนเนนาเรฉิ่งพ่อสนเนนาเรฉิ่งปิสัพพาปีเนี่ยตุ้ยတော့มั้ยปิสัพพาปีที่บ่อยู่หรอกอายุซูดะเลยสุดาแห่เตียบ่เรปาละเรงัดนมะเนี่ยเนเนลีนัดท่องจาซะเฮ้ปิสัพพาปีอายุซูเรอจองเลงาเปียวฮ้อนบวะรุ่งอ่ะตุ้ยดิ ปิสิกะพุทธะอศีญะจั่วลาတော့ခါตู้อလုတ်ကဘာလုပ်ရတော့ဆင်းရဲလို့ညင်ညက်ကလေးတွေညင်ညက်ကလေးတွေကိုနဲပြီးတော့အိုးလုံမလို့အဲ့ဒီအချိန်ခါမှာပิสิกะพุทธะအရှင်မြတ်จั่วလာจั่วပြီးတော့ปิสิกะพุทธะအရှင်မြတ်ကရက်ကြည်စမ်းမှာတော့ဒီအရှင်မြတ်နဲ့ညင်ညက်ကိုတောင်မှလာပြီးတော့အလှခံ ਨੇ ညင်ညက်ကလေးကိုတောင်မှမရလေရော့သလားမျက်စောင်းလေးထိုးလိုက်တဲ့ခေအဲငါနှမမြပြစ်စေကဗုဒ္ဓကိုမျက်စောင်းထိုးတာဟဲ့ဒေါသလေးနဲ့ပေါ့ညင်ညက်ကိုတောင်မှလိုက်ပြီးတော့အလှခံရညင်ညက်ကလေးလောက်တောင်မရလေရော့သလားလို့မျက်စောင်းထိုးလိုက်တော့လေပြစ်စေကဗုဒ္ဓရှင်မြတ်ကမကြွဘူးမကြွတော့အလေရတ်တည်တာပဲငါမျက်စောင်းထိုးတော့လေ ငါပါစံကပြောခြင်းရသည်ပြောတော်လေးရနေတာပဲကလေးလှူမပါပဲလို့ဟောညဉ့်ညက်တွေကိုထလှူလိုက်ဖရာတပည့်တော်မသည်ဟောဒီအင်မတန်နှုညံ့နဲ့မြင်ညက်ကိုလှူရသည်ဖရာတပည့်တော်မကိုတွေ့ကြထီကြကင်ကြတဲ့ယောက်ျားမှန်သမျှနှုညံ့နဲ့ဒီအရသာကြောင့်အကျော်ပေါင်း 1000စိတ်၍တဖိမ့်ဖိမ့် ဖြစ်ကြပါစေသာမြင်ညက်မြင်ညက်မြင်ညက်လှူတာအဲ့ဒီလိုမြင်ညက်လှူပြီးတော့အဲ့ဒီဘဝကစုတေခဲ့တယ်ဆိုကြပါစို့အဲ့ဒီဘဝကစုတေပြီးတော့ဟောဒီဘာယာနတိမျိုးအရှိတကားမှာသူဆင်းရဲလင်မယားရဲ့တမီးပြင်စပါပီလာဖြစ်ခဲ့ဒီလိုပြင်စပါပီလာဖြစ်တဲ့အချိန်ခါကျတော့အယုတ်ကတော့ဆိုးရတရားနာပြိဿနေဆိုရင်သူ့ဘယ်သူမှမကြည့်ချင်း
ဘယ်သူမှလည်းမကြည့်ချင်ဘူးသူမှလည်းသူ့ဘာမကပ်ဘူးညအခါမှာထုံစီတန်းကစားကြတဲ့အချိန်ဟောဘုရင်ကြီးကလည်းစုံစမ်းရတိုင်ကစင်ပြူတော်နဲ့မလှိလီပဲနဲ့စနဲနာတယ်ဆိုတဲ့ကိစ္စကတရားနာပြီးတာလူသားမှန်တို့ကဲ့သို့လူမသိအောင်ပေါ့ဘုရင်မမသိအောင်ဆင်းရဲသားရောက်ဆောင်ပြီးတော့ထွက်လာခဲ့ကလေးမလေးတွေကစားနေတဲ့နေရာသူရောက်သွား ကလေးမလေးတွေကစားနေတဲ့နေရာရောက်သွားတော့ပြင်စပါပြီကလူမှပြီရှင်မြန်းကြီးလန့်ဆွဲလိုက်ရှင်မြန်းကြီးတုံသွားရှင်မြန်းကြီးပါဖြစ်သွားရှင်မြန်းလည်းမိမဆွဲတုံတာပဲတုံသွားမလေးဟာမလေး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 ဝင်ကြီးဟာဟာငါဘယ်လိုဖြစ်ပါလိမ့် เฮ้ๆติมตุรุติมตุรุมาเลยปิสัพปาปิหลุมบ้าหลุซวยละตั๊ดๆๆๆปิสัพปาปิจะตั๊ดๆซุเฮ้ปิสัพปาปิมาตั๊ดๆงามาตั๊ดๆเต้มิบะมะกูเปียวซาเต้มาเอ็งน้องชื่อดะล่ะโอ้งามิบะมะละชื่อเด้งาเอ็งน้องชื่อหูเอ็งน้องชื่อเต้มิบะมะกูตั๊ดเปียวเต้มิบะมะกะตะบ้อตู่เลยซุยินลิ เป็นแน่งานเนี่ยอตุตะกว่ามิตรตาญาจ้ะซุเปลี่ยนซับบาปิยะซินซาอืมไอ้อยู่ซูได้กล่องมาดีนี่ญาละกว่าฮะไปหยอกจ้ามากระยุมไม่ใส่ฟูหม่องนี้ได้ตรงอ่ะตุ่ยขันจ้ะผีมีตั้วเปียงมาบิเกมากินโหโหหม่องแม่แท้มาหยอกจ้าเดียวตุ่ยเลยไอ้นั้นตะบี้ก็หลุมมาปิ๊ดตู้ซวยไล่ตาเลยมะลีมะลีเนี่ยไอ้หลูจิก็ต่งทัวดาเว ตู่ลงเนี่ยมากะบุไม่มาญาติก็เปี่ยวไปแล้วตบอตู่เลยสุญญ์เลยตู่อตู่ตัวก็มิตรตาญาติมาเลยเปียวนี่เลยตะมีเอญาติตรอตู่เบซูเบวาลูเนี่ยตะมีมาไม่สิเว้ยไม่ติดเนี่ยไปสิเลยไก่ดาเพียงงาตะมีซันน่ะเว้ยอภิโรเมโรก็งาตะมีใส่ชันน่ะยังปี้แล้วอายุซูลงๆงาตะมีเล่เซนเนี่ยงูนี่ดาตะนาลงไก่ดาเพียงก้าวมีสุบีตั้วขอเลยရှင်มะเย็นเปลี่ยนสับปาปีเนี่ยอตู่ตัวก็เปี่ยวบ้าไปแล้วนี่แก ညခါကိုသူသွားမောမလေးငယ်ပြန်မှောင်နေပြန်ဒီလိုညခါသူသွားမှောင်နေပြန်ဆိုတော့သူ့လည်းဟောဘယင်မမသိဘယင်မမသိတော့တရားနာပြေးတာနောက်ကြတော့လေဟိုစဉ်းစားတယ်စဉ်းစားတယ်ခက်တယ်ဒီကိစ္စငါနေ့ရှိလာများသွားလာလို့ရှိနေအန္တရာယ်များလေးပဲထင်းတယ်သူဘာလို့လဲငါမသွားပဲမနေနိုင်ဘူး ชวนนั้นบ่ရှိတယ်မိမတွေဘယ်မိမကိုမှငါဖနစ်သက်တော့ဘူးဘယ်မိမကိုမှလည်းငါမကြည့်ချင်းတော့ဘူးအေးနတ်အတွေ့ပမာဏအင်မတန်ထုတ်ခဲ့တဲ့ပင်စပါပီပါလားတော်ပြီမသွားလို့လည်းငါမနေနိုင်တာဖြစ်တော့ကဲပါပဲဖြစ်စေတော့သွားအောင်ပါပဲလေဆိုသွားလိုက်ပြန်ရောဒီလိုနေ့စဉ်သွားလာခဲ့တာတရားနာပိဿဟောပင်စပါပီရဲ့အဖေကကြွတူ วันตุยจ่าเรยโยคะဖြစ်လာวันตุยจ่าเรยโยคะဖြစ်လာတော့အဲ့ဒီယောဂရဲ့အစာကလဲဖေးကလဲကျွတ်တို့ထောပတ်တို့ခြီတို့တင်လဲတို့တကားတို့ဒါတွေနဲ့မှာပြောင်းဒါတွေနဲ့မှာပြောင်းမယ်ဆိုတော့ဆင်းရဲတဲ့ပင်စပါပီတို့ဒါတွေပဲတတ်နိုင်မှာမလို့ဒီလိုထောပတ်တကားတွေမတတ်နိုင်ရှာတော့သမီးညှိဖေတို့အသက်ဆုံးရတော့မှာပဲ သမီးတို့မေတို့လည်းသိဆင်းရဲတယ်ဆိုတော့သမီးရဲ့ဒီကိစ္စနဲ့ပတ်သက်ပြီးတော့ဘယ်လိုမှထောပတ်စီဦးတယ်လဲအမေတို့ရအောင်ရှာနိုင်ဘူးညှိလင်သားပြောကြည့်စမ်းပါလားညှိလင်သားများရှာပေးနိုင်မလားလို့မင်းသမီးလင်သားကလည်းညအခါမှလာရတယ်ဆိုတော့သူ့ခင်ဗျာကသမီးတို့တဲ့ပူဆင်းရဲခြင်းဆင်းရဲနေမှာပါရှင်မင်းကိုသူတို့တဲ့ပူမွဲပြန်တဲ့ရှင်မင်းမမသိပဲကိုသမီးတို့တဲ့ဆင်းရဲခြင်းဆင်းရဲနေမှာပါ သူရဲ့ဆင်းရဲတာမဆင်းရဲတာပါထာငါသူပြောတော့ကြည့်ပါဦးကဲကောင်းပြီတဲ့လာရင်ပြောပြမယ်ဆိုပြီးတရားနာပြိဿရေပကပရင်ကြီးအလာပေါ့စောင့်မောင်ရဲတဲ့ဟိုငါဖခင်ပါတဲ့ဝန်သွေးကြတဲ့ဝေဒနာဖြစ်တဲ့အဲ့ဒါကလည်းထောပတ်တို့တင်လဲတို့အဆတ်ရှိတဲ့မုံမြတ်တဲ့စီဦးတွေနဲ့မှပျောက်ပါတယ်အဲ့ဒါတို့တော့ဆင်းရဲလုံးလို့ဘယ်လိုမှမရှာနိုင်ဘူး မောင်များရှာပေးနိုင်မလားခက်တာပဲကွယ်မောင်ကလည်းဆင်းရဲတယ်
ทีนี้เราอะไรทำอะไรโอ้ตันนี่นี่เพียงเจ้าชายสุรชาบิยามาบอกเลยชาบิยามาบอกเลยสุพยองยาพิโอทากันพิโรติยานาพิโรติเฮ้ยเปรมยาอุศังตะทุกทุกทอบันเนี่ยตะกว่าตะการเต็นเลยสีอุ้มยาโก้เลยตะทุกทุกอะทุกนะทุกจันซีเดบยังอ่ะจันซีย้อนบอกเป้ยสุรเลย ไม่ยอมโซเรงาบาลอยู่เช่นเนี่ยปีสองเนี่ยปีสามปีกูช่วยนั่นหน่อยคอบีไม่ไปเข้าเหนียวเลยเห็นเลยเว้ยบรรลุมาจีคอลาเรลุงอ่ะเกยจารอมเว้ยบรรลุมาจีคอลาเรลุงเกยจารอมอ่ะมาเว้ยปีสามปีเอ็ดด้วยทูบองกูรอดูรูปีจามเองมั้งหูเลี้ยงตัวมาตัวเล็กๆสั่งงานจ้างมาเว้ยสูบีรอปัญญาอุศงเทเทปีรอหน้าทุกอยู่ตัวพอดีจะทุกการ์ดเอ เมื่อพากันกูจุ๊บอะไรโยกับเจ้าพี่เราเจ้านาโก้เลยไม่ไม่กูเลยจุ๊บไม่เลยซาปอเลยที่จะทุกข์กันเราเลยน้องยามาพี่ซาเนาะเอริโลเดียนาเบียดาบักกาเบียนยี่กันเนี่ยเป็นซาบาบีกูมาทากันมาทากันเรียกใจไม่หัวกันเลยจะทุกข์กูเอี่ยมพี่วิโดดีนิซาเอ้ยเราพากันยี่จุ๊บวิโดอเมริกูเลยจุ๊บดูแลว่าองซาต้องลงกันลงว่าอะไรเบียดาว่าเราบอกเบียนจุ๊บเรื่องซาโก้ ไอ้ที่เราเรียนนะพี่นะต้องเราต้องว่าว่าเราไปยังนี่กันเปลี่ยนอะไรมองไว้เช่เปลี่ยนอะไรพี่เราช่วยนั่นหรอกช่วยนั่นเราอยากได้ข้าจ้าหรอเฮ้ไม่มีอ่ะพยายามมีอะไรสุดดูเอาลูกเราเดียวเท่ดูเมาเบางาอีกบารมีอุศงมาเสียมาลาวาบารมีอุศงมาสีกับเปลี่ยนสูงน้องมาพี่อ่ะเอ๊ะจีจัง ชวนนั่นดูจีเรื่องอสังจะตลกเนี้ยเลยจ้าเรื่องมาเปลี่ยนอะไรสุดหรอตัวตะคู่ทั่วปีเราเช้าจ้าแต่ปีเราเช้าเช้าเราไปมาไม่ดีน้ามีอะไรก็เปลี่ยนมาทั่วตัวมีอะไรก็เปลี่ยนมาทั่วตัวปีเราหัวกันเลยที่ยานาเปลี่ยนได้ดีทั่วกันสิเนี่ยละกูปัญญาอุศงอยู่เรื่องมันดีปัญญาไปทำอะไรมันดีปัญญามาเรื่องมันดีมันดีเราได้ยินเนี่ยมาพี่สามเองบ่ ดีอ่ะใช่มาเดียนาเปิดได้ยังได้ดอกปีดอกเรื่องมาด้วยลูกมิวอ่ะเปลี่ยนไปยาวตัวเราฮะเอริสเฮียดันเลยมียาเองยาวไม่ใช่มียาลาลาลาชาจ้าดูชาจ้าดูสูบดูช่องชาฮะด้วยไปไปไปร้องลากันตะโคนเลยมียาตะโคนเลยมียาสูบดูสวยเลยจ้ะเฮ้ยนี่จะว่าโอ้โหบัวรู้ เป็นเจ้าตัวคุ้มสุดสุดยาดารู้จีจังตามไปยังตรงเนี่ยปรมยาอุศงปารุนี่เนาะขวาระโอ้ขวาระมุกปาบูที่กิจสาระตมิเลติบาร์เนี่ยตมิเอตมิตมิเนาะข้างไหนตัวตมิเลก็ทั่วละปารุไม่เอตมิจีจังหัวเรามาไปยังยาปรมยาอุศงเนี่ยอามาเรตะคุ้มสุดวิพันยาเราไม่รู้เรื่องตมิเอเอ๊ะตมิ ไอ้ที่ฮะตุ้มิทาร์เรตุ้มหุ่นละคู่เกลี่ยตุ้มิเย่ด่าเลยโอ้เจ้าพี่เราไม่โคตรมุกบ่าวุดเจ้าตีว่าเรียดอกเฮ้ตีเหี้ยเนี่ยตะโคตรหลอกเลยโคมะโมบ่าวุดอ่ะเจ้าตีด่าเยอะเลยว่าโคตรมุกบ่าวุดอ่ะเฮ้โคตรมุกอันนี้บ่าวตีด่าเยอะสักเจ้าด่าโอ้เจ้าเดี๋ยวเฮ้บ่าวุดเจ้าเนี่ยด่าเจ้าเนี่ยอ่ะไปกว่าเราบ่าวุด นี่เนี่ยประตูรู้เจ้าเนี่ยกูหัวเรื่องตัวกูเลยนะไม่กูไม่ได้ยอมหาที่ไม่มาเป็นตัวกลางด้วยกูบอกกูเจ้านั่นมันไม่รู้ตัวเจ้าก็เลยตู้กูหัวรู้ไม่ขอรับเลยตัวหัวสวยนั่นสิยอมบอกหัวสวยนั่นยาดูอ๋อเสียดายที่เราบาร์เลยไอ้ยาดูนั่นเราไม่เบียวไปยันเสียใจอุ้งเฮ้นี่เลี้ยงอ่ะหัวเรื่องละ ไม่ได้พูดด้วยเจ้าด้วยหัวข้อรับไปแต่แค่นี้คุณนี่เลยไปมาเจ้าเลยไม่ใช่พูดด้วยไปร้านละไม่ได้มาพูดด้วยไม่รู้ปัญหาเจ้าเลยไม่ได้มาพูดไม่ได้เลยไม่ใช่พูดด้วยเอ้ยไม่ใช่ด่าพี่ร้านด้วยไปร้านด้วยไปร้านพี่ร้านมาด้วยเจ้าเลี้ยงยามันละร้านด้วยแต่แค่ด่าไปกูเองกูไม่ได้เป็นนี่ข้าไปร้านด้วยนี่อ่ะข้าร้อ เจ้ามาตีวุ้ดดูว่าเนี่ยมองนี่ได้ลาบีโอมองนี่แบบยันเนี่ยโตเอ๋
หม่องเน่ล่ะหม่องเน่เปียอืมไม่นี่เปียดีกฤษะพยินทร์ตรอุติมาဖြစ်แม้เปียဟုတ်แก่เปียพยินทร์ตรอุติมาเว้ลาๆๆบ่จ้ะซุตั้วจ้ะซุโซบิเตียนน่ะเปยตาฉีนั่นเนาะเปียมาล่ะบ่เปียเด้บรมยอ่อช่องโคท่าเด้ตะโคฤตุ่ยยอกมาเปียเฮ้โคท่าเด้ตะโคก็ยอกจ้าละไม่มา ไม่มาผิดเจ้ามาเผียไม่มากูได้ชวนนั้นเนาะเด้วินโคโลยะมะล่ะกั่วมาล่ะบ่เผียชวนนั้นเนาะเด้ตู่วินโคโซเลยตู่ลินนาก็โคไปดามาเด้เผียเอ๊ะแห่นี่ซ้ํามาอู้กั่วตู่ลินนาก็บ่ดูเด้โตตู่ลินนาก็อหัวลุบยกมาเด้เผียเอ๊ะบ่ฮู้ตากั่วตู่ลินนาด้ล่ะกูล่ะมาต่วยเลยบ่เผีย ตุลินาเบยตัวโตตุลินาด้วยแหละกูล่ะมาต่วยเลยบ่เผียตุลินาเบยตัวโตตุลินาก็เลยญะอคันมาลาพี่တော့ญะอคันหม่องเน่เลยเปลี่ยนมาทีตุลินาเมญน่ะตูไม่เมญผู้บ่กูเด้เผียเฮ้ไม่จริงเผียดาဖြင့်บากูตูมั่ไม่ตะเลยสุดาเปลี่ยนไม่จ๋าซะเปลี่ยนไม่จ๋าซั้นโลสุดาเฮ้ตะไงบ่า ตีนลินนาโกตีนญะขาลาโดตะคู่กูมาตามมาทากูล่ะจุ๊กลิโหจุ๊กลินนาเนี่ยเล็กกูไก่จี้เย็นจุ๊กตีบาเดตอมั่มิบาเดตอเอ๊ะดาเพียงก้าวบิล่ะบะยินเปียนตรออุติญาอุซุปုံตระไหนเมยตุลูจาบะยินเปียนตรออุติเนาะมั่นลาวะบะยาเล็กกูไก่จี้เย็นตีบาตะเดเผียไก่ดาเพียงก้าวบิไม่จริงเปียเอริตะไงมาขอ นั่นเนี่ยอย่างอ่องขอแกจะขอปิติ้นติ้นนี่กาถาให้ตีนเนี่ยกาถาพี่รอตุ่ละซั่นหลอกได้อปอกกะเลพอกหยอกจ้ามันตะเนี่ยใต้ปีอกุขอตะโคมิอ่องพันญะซุบะเย็งก็บะเย็งก็อเกยวยซามีบะยะขาวนี้โลเหมี่ยวไล่ปาลิงอะต่วยอธิกูมะตีเว้เนี่ยยกเมียนไล่หยังบะลูโลเทมมาซุโล อตุ่ยอธิกูตูรุติยอ๋อปะยินนี้ด่าจอกดีโลอหวาปิ่ดล่ะโกสุดาตบอบ่อไอ้ดิโลเตียนาปิตะนั้นเนี่ยขอพี่တော့ตื่นนี่กาถาเล็ดสั่นหลอกเดอปอดบ่พ่ออมัจจีริยะสะอไหนไคนะอมัจจีริยะสะพี่တော့เตียนาปิตะเล็ดอชูไคโหอ่สั่นๆจิบ่ฮู้ดางาเล่บ่ฮู้ ดังงาเลยไม่หอบผู้โซไปแม้ลุลิเตียนาปิตาโหก็หล่นไล่ไปซ้านเนี่ยแหละก็หล่นไล่ไปเตียนเนี่ยจะคุณได้บอกแท้ไม่ถูกดีต้องถ้าซ้านอุ้มล่ะลูกตูรู้แล้วกูเปลี่ยนซ้ําบาปีก็ถีไล่ใต้ตုံးตုံตัวมะลิงางางาหลูเนี่ยเปาะไล่กว่าฮ่าตะโคว่าเนี่ยถองเนี่ยจะละไปเนี่ยนี่เปาะเปลี่ยนถั่วลาเส้นไปฮ่าอ๋อบ่ได้ยาบ่สิได้ถึงกูก้าดิพี่กุ้มนี่ กูก้าดิพี่กุ้มนี่เตียนาเปยตาตัวจะอมัดดิตะหยอดตะเล่นไหนอมัดดิเล็ดดิกูสั่นๆจิมะลิมะลิมะลิบ่อยากนะมะลิพยาต้องตาอยู่ว่าเนาะจีซาฮ่าอาบาลิงะลุซาเปียวไล่ปาดอมะฮู้ๆๆงะลุซาโซไล่ปาดอดีโลเนี่ยหยอกจ้ํามันเนี่ยเล็ดดิกูเตียนาเปยตาอปอกแท้ท่าๆพี่โหก็สั่นๆจิไล่ตาอกုံลุงตုံးๆกู อกုံลุงตုံးๆพี่อโจบ้าง1400นูอมลีเบรุงก็มาตุ่ยผู้บ่ผู้เนี่ยดีโลเนี่ยเตียนาเปยตาน่องจ้าดอลิฮ้อตําหมันหยอกจ้าดิก็เลยไอ้นี่นาก็ไม่ขวาดอกบะยิงก็เม้นๆเม้นหนองไปเลยคําแม่กว่าเตวิสิเตวิสิกว่าตับพี่คําแม่กว่าเฮ้จม้างาไอ้เม้งมาสิเดกว่าอตู่ตลอดนี่ล่ะล่ะเบ้กว่าตู่ไก่น้องก็บ่ผิดผู้กว่าฮ่าดิเม้งบ่ไก่ก็อกုံลุงกว่าลูกก็ต้มง้อล่ะเบ้ฮ่า อาโกก็ได้พี่โลไม่เป็นไม่นําไปเลยตัดเฉิงไปไปดีกว่ามาตั้วတော့กูโดดีนะล่ะดีนะก็ไม่ตั้วတော့หูอาบาลีหอดีไม่มาเยทํามาจุ้นคันพี่တော့ณีเย็นเนี่ยบะสิตู่โกย่าเย็นเพิ่นตอพี่ตู่ไม่ย่าเย็นเนาะงารู้เบยแก่สุญาแก่สุเนี่ยมะลีทุกข์อะเมียวๆขึ้นมาดิช่องเปียวพี่တော့ยงซียงซีเนี่ยเตียนาเปตานอกไม่เนี่ยหยอกจ้าดิอ่ะกูไม่ใช่ทุกข์อ่ะเฮ้ก่อนนี่ทั่วๆๆๆๆๆๆตั้วไม่ยุ อ่ะไม่ต้องหูยะย้ายอีกเตวิสิอ่าเบยเปียมาดูกว่าตั้วๆๆดีโลเนี่ยอกုံย้ายชุบ
อกုံลงย้ายทุบไปแล้วเตียนน่ะพี่แต่ไอ้ย้ายทุบแต่มินญ์หยอกจ้าดิก็อ่สร้างนี่สุดแล้วตัวก็นอกไปซุ้มมาไหนอ่ะนอกตัวรู้เล็ดดิที่ฮะมะลิเฮ้ฮ่าถ้าเราหกเอาเล็ดดิน่ะเปียหงนะโอ้งนี่ดาวฮะฮ่ามะลิเวลัวด้วยทีนะมาตูบาล่ะอมลิจีซามาอู้เนี่ยอกုံลงมินญ์หยอกจ้าดิก็โกโลกายาพี่ ตาบิรีหน่ายตะเบยอกจ้าแลมาตู้เล่นลงมาเปียวตู้เล่นลงมาเปียวตู้บกะบะเย็นจ้าတော့เล่มมาอนาตะคู่อมายุตะคู่ตุ่ยทาญะสังจีโลตุ่ยทาดาโกเพิกะญะสังจีโลตุ่ยทาတော့ลูกดิโกมีหยอกจ้าดิตะโคมะมิแฮ่เปญญีเมียเฮีย กุมลายอกจ้าดิกุมมาเผียแค่แต่กวยโตต้ายปิอุชุบเตบะยิงอ่ะเอ๋มะไหนเพเนะตะหยอกแท้ชันนี่แกเปียงละงาอะปิตินเสียผิดนี่เด้งาตะบ้าเด้จันนี่บ่าล่ะเอ๋งาเมียนตะโคผิดนี่มะลากวยโตโคถ่าเด้ลูกเสียเปียวนะ งาเมียตะโคผิดนี่มะลากวยโตเอ๋ไหนอ่ะอุ้งเนาะมาเว้ยเลยโซบี้တော့ရှင်บะเย็นก็ไหนไล่တော့โหก็ซ้ําจิฮ้อตวยงาเลี้ยงแม้โซบี้แล้ซွဲท่ามาหล่อฮู้ฮ้อเฮ้บะยิงยี้บะยิงยี้ตู้เลยเนี่ยฮะ เฮ้บะยิงยี้ตู้เลยเนี่ยฮะโซบี้တော့เตียนนาเบยซาเยตินนี่นี่บาดิอกงคว้าพี่တော့จี้ไล่โตฮ้ามะลิมะลิเฮ้บะลุมาดิฮะบะลุมาดิบะลุมาดิเฮ้แบ่ละบะลุมาถึงกว่ามินี่เนี่ยแบ่บะลุมาอืมมินี่เนี่ยเมียเนี่ยปริยะชวยญัญเฉ่พี่တော့ยะคู่แกตูตินโนนั้นแลอ่องตาปิ่ยะบะดุเปยอกจาเล่ละกูมางาไก่ดาไม่ใจได้มาบุ มาใจไหนไปเมลูละไม่ไปขอนี้ดีใจเหมี่ยวไล่ปากะบะยิงนี่ลุนล้นเนี่ยลุถิ่มมาซู้ลุอะคูมิ้นโนเล็ดติโกอกုံลุอไก่ไข่ไล่ดอมิ้นโนสิจะเบลูนี่ลุเฮ้มิ้นโนสิจะเบลูนี่ลุมาลาบะเปียสิทธิ์แท้ดอมาติหูพะยะตะกองลุงน่อต่นตั้วดาเวเอกวยติบละแห่ตุ่ยไอ้อตุ่ยที่มาลาบะติจ้องมาเปียเอกวยเอ้ละลุอตุ่ยอธิจ้อง งาบะยิงกูรอมยัดติเลยเอ็งสนเนนาต้ายปีอแห่ถั่วเตฉิงคามาตูเนี่ยตุ่ยกะยะเลยถ้าจ้องดีต้ายมิบะยะของเหมี่ยวเย็นเพิ่นบะลูมาจีขอนลาเดลุอเป็ดเต็มมาซู้ลุหมองเมียถ้าจ้องงาดียะคู่แกซู้อืมตุ่พะกินอะตั่วปะระเมียอุ่ช่องกูตั้วปี้รอทะเมทอบะสีอูโป่เดฉิงคามางาท้ากะยะบาเดเดลอกอตุ่ยอธิ เอ็มตันโมญะเตมิม่าบะซูเนมาตึนหลยอตะเลมะลาบะพะยาอะกองซงอะตุยอะฉีสิเดมิม่าบะยินเนมาตึนตึนหลยอจ้องมาพะยาบะยินเนตึนหลยอเดสุรอกายมิบิยะขาวนี้เหมี่ยวยอสุจาบะซุพะดิโลมิบิยะขาวนี้เหมี่ยวหลาดอพะยิตะซินซาเนาะซินซาซินซาบาซินซายอกหมาดุงสุรอมิม่าเมียหาตะชู่กะเปียวจะเดอูโตเด မြင်လဲမမြင်မဲနဲ့ပြောနေတာပါဦးအတူအရှိကိုပြောနေကြတာတခါမှမိမ့်မဦးတို့တာရှိတာသူတို့မမြင်ဘူးပါဘာဖြစ်လို့ပြောနေကြလဲမိမ့်မများသည့်အစ္စတကရှိတဲ့သဘာဝကိုအပြင်းမဲ့ထုတ်ထုတ်ပြီးတော့ပါဇက်ကပေါ်လာရင်ယောက်ျားတကာတို့မြင်လွယ်တဲ့သဘောပါပဲပြိတ္တကြိအခုပြင်စပါပီရောက်လာခဲ့တဲ့အချိန်ခါမှာတပါးသောမိဖုရားမောင်းမမိတ်တန်နေဟာ သူတို့ထံဘုရင်ကြီးကသွားမှမသွားတော့ပဲလုံးဝမသွားတော့ဘူးယုတ်ရဲမလိုဘင်းလှအတွေ့အထိကကွာချပြီးတော့နေတော့ပြင်စပပီအပါကြီးကတ်လာခဲ့ဒီလိုပြင်စပပီအပါကြီးကတ်ပြီးတော့လာခဲ့ရမှာမိဖုရားမြသည်တရားနာပြိတ္တတခွေ့တွေ့ကြသေးတာပေါ့လို့အကွက်ကောင်းဆောင်ပြီးတော့လာခဲ့ဟောတရားနာပြိတ္တကြီးပြင်စပပီမိဖုရားခေါင်ကြီးမှာမင်းနှစ်ပါးနဲ့ สรรซ้าได้มั้ยไอ้แม่เมียนแม่ประเดี๋ยวมินน่ะป่ะมินน่ะป่ะมินน่ะป่ะจ้ามาอตุตะกว่าสรรซ้าได้มั้ยแม่มะมะเลยชื่อตรงงามเนี่ยเค้าเจ้าดูจ้าบูดาก็တော့ต้ายปี่อุ้ชุบแต่บะยิงก็
มีเบี้ยเลวเลยยาทาสันซาตะดิอะคูมิ้มมากชิมยันเลวเลยยาทาสันซาတော့มะเดเปียดีไอ้แม่จี้แม่ปี้ดีไอ้แม่ก็บะโลเมียนแม่ไล่ตะเลลุสรอกโกลงสุสุผู่ปี้တော့နေတဲ့ရှင်ဘောမှာပြစ္ဆပါပြီသူနေရတယ်ကိုလုံးဖြူတဲ့ရှင်ဘောမှာနေရုံနဲ့မှာက အဲ့ဒီရှင်မောကနေပြီးတော့ကောင်းကင်ကလကိုလက်နဲ့လှမ်းပြီးတော့သုံးသတ်တဲ့ပြိတ္တသူ့အိမ်မက်ကဒီအိမ်မက်ကိုမြင်မက်လို့ဘယင်ကိုသတော်ဥတင်ဘယင်ကနေပြီးတော့အိမ်မက်တိတ်ထုံကြံ့ကိုကောင်းကောင်းပြန်ဆိုးနိုင်တဲ့ဗေရင်ပညာရှိခေါ်ပြီးတော့မေးလိုက်တော့အဲ့ဒီဗေရင်တတ်တဲ့နမိတ်ဖတ်တတ်တဲ့ပုဂ္ဂိုလ်များကိုကျွတ်တို့မိမ့်မာတွေကနေပြီးတော့ဟောတရားနာပြိတ္တတစိုးပေးကြပြီယို တဇိုးပဲပြီလဲဆောင်ထိုးပြီဒီမဲ့ဝိရင်ပညာရှိကြီးဒီလိုလို့ဒီလိုလို့ဒီမိမ့်မမရှိမှဖြစ်မှာဒီမိမ့်မရောက်တဲ့ချိန်ကစပြီးအဆောင်တော်မကြွတော့ဘူးဘယ်နေ့အလှဲ့ကြပါမလုံးလို့စောင့်နေပြီမယ်လေအလကားပဲဒီမိမ့်မပါကကိုမခွာဘူးဒါကြောင့်လေဒီမှာဒီမိမ့်မမြန်မြန်သေးမှအေးမယ်ဒီလိုသတော်ဥတင်ဆိုပြီးပြောလိုက်တော့ပေရင်ပညာရှိများကမှန်လာပါဗျာတဲ့ ရှင်ပြူတော်ပေါ်မှာနေရတဲ့အိမ်မက်ကတော့အသင်မင်းဒရာကြီးအသက်ပေးရပါလိမ့်မယ်ဗျာတင်ရောပြုအသင်မင်းဒရာကြီးအသက်ပေးရပါလိမ့်မယ်ဗျာရှင်ပေါ်မှာနေ၍လကိုလက်နဲ့လှမ်းပြီးတော့သုံးသချင်းကတော့မင်းဒရာကြီးအာရန်သူမင်းတော်ကနေပြီးတော့လာ၍ဆောင်ပါလိမ့်မယ်ဗျာမမကန်တော်ဥတင်ရ ဒီလိုမှမကန်တော်ဥတင်လိုက်တယ်ဆိုရင်ပဲပညာရှိတော်ဒီတိုင်းဆိုရင်ငါဘယ်လိုကြံရပါမတော့အဲပါလေသနာလိုက်လေချင်းကွဲမိပဲခေါင်ကြီးရဲ့ငါဘယ်လိုကြံရပါမတော့ဟဲ့ပြောကြစမ်းပါဦးကွဲ့မှန်လားပါဗျာတိုင်းပြည်အုပ်ချုပ်ဘယင်ကနေပြီးတော့မိပဲခေါင်မြောက်ထားတဲ့မိမသားဖြစ်ချင်းကြောင့် မိဘရားကြီးကိုသေအောင်တော့မတတ်ထိုက်ကြောင်းပါဗျာဟဲ့ဒါပြိုင်ဘယ်လိုလုပ်ရမလို့မှန်လားပါဗျာသေအောင်မတတ်ထိုက်ပါသဖြင့်လှေငယ်တစ်စင်းနဲ့မြစ်ထဲမျောပြစ်လိုက်ပါဗျာကဲဒါပြင်ဟဲ့လာကြလာကြမိဘရခေါင်ကြီးခေါ်လို့ဆိုပြီးတော့မိဘရခေါင်ကြီးခေါ်၍လှေငယ်ပေါ်တင်ပြီးတော့တရားနာပရိသတ်မြစ်ကြောင်းမှမျောလိုက်တာလေဟောဘာဝရိကဆိုတဲ့မင်းကကျွတ်တို့ ยีกะซ้าနေတကိုဗျဘာဝရိကဆိုတဲ့မင်းยีกะซ้าနေအဲ့ဒီလိုยีกะซ้าနေတဲ့ခိုက်တက်မှာပြင်စပါပီရဲ့လှေကအဲ့ဒီနားဆိုင်သွားဘာဝရိကမင်းနဲ့အတူတကွာยีกะซ้าနေတဲ့အမတ်တယောက်ကဟောဘုရင်မင်းတရားကြီးရှူစားတော်မူပါဗျာဟောဟိုยีတဲ့မျောလာတဲ့ပြည့်စည်ဖရာကျွန်တော်မျိုးကြီးပြည့်စည်ပါဗျာ เฮ้ยเมียไอ้ปิสิอู่ดาเนาะไอ้ปิสิบ่ปาละได้ปิสิงาปิสิกว่าอืมบะยินบะยินบะยินอู่ดาตะမျိုးหัวอู่ดาตะမျိုးเจเรเมียละได้ปิสิพระเจ้าเจ้าမျိုးที่ปิสิบ่เผียเฮ้ไอ้ปิสิบ่ปาละได้ปิสิงาปิสิกว่าอู่ยออู่บีเตียนาเปยษาอีอนานะยอกกว่าฮ่าเฮ้ๆอะมามาเผียบะลูบะลูบะลู อ่าเบเน่บลูอ่ะมาเลยกูรอจี้เนี่ยลูบ่เผียอายุซูลงลูกบ่เผียอ่างาบลูจี้ยาลูกกว่าจี้ซะฮ่าบลูอ่ะจี้ไม่อยากมาบ่กว่าบลูอ่ะจี้ไม่อยากมาบ่ฮะมาละมาจี้ไม่อยากเว้ยตูจองเม้ดอมบ่กว่าเผียเฮ้ตะเงินมาเฮ้ตะเงินมางานน่ะแม้ตะเงินมาหมดกูเป็นซะปาปีอะลูม่องๆมามาเนี่ย ဟာဟေးအမမေကြီးစားတိုင်းပြည်ပုတ်ထုတ်တဲ့ဘယင်များဆင်တဲ့နှဒေါင်းကြီးပါလားနှကတ်ကြီးပါလားဟင်တာမမိမမြဝတ်နိုင်တဲ့ကိစ္စမဟုတ်ဟဲ့ပင်ဘာလို့ပင်စပါပီခေါ်တာတို့ငါပင်စပါပီဆိုတာပင်စကငါကူပါပီကယုံမှာငါကူသလုံးရုပ်တဲ့ ဘာရနာတိုင်းပြည်မှာပြင်စပါပီဆိုတဲ့တဲ့ရင်တင်းတို့မကြဘူးလား
मचामूले है निजामा ओ पेंसा पापी हा तामा मई मताला नंदुंदुला है नंदुंदु योने मेरा मले टाइपी ओ चोटे बका शिमयें ये मई बुये खाऊनी पेंसा पापी सुरा ना अल्लो पहले जो हुई रे म्योला ना रो म्योले लो म्योला मो म्योले लो म्योला है निभा ओ बदुआ म्योरा बका भैया जी का म्योरे भाभी लो म्योरा जो ना म्योरा तो छाम हो ना दे ना वागो ट्वेटी जेम्सें इम्मतं अट्वेटी काउने महिमा ताजा शिमयें सने ना रे चिंकामा ना ने न्या अखा ट्वेट बीरो ना ठामा लाबी प्योवा परम्या उसंग थाबी तो खोशा खाए ना पाइन ले न्योगु संखाए ओ ना कई नू ठी दूरे मानम्या अकोनू यू मटा मू मटा फिर बीरो कोयो गाया ने ना भयेने ठेटा ने ट्वेटी वैसो बीरो ना बीबिया म्याओ खेरे अखुरो ली ना बीबिया म्याओ डो ऐरी मई मारे ये डजो ठो बीरो ना ऐ मैं को फिर सी बीलो अखुंगा ये मान म्याओ गया रे कै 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 ला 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 बीबिया खाऊनी सोलन เออสุนันโนท้ายมาบ่เลยสุบิ๊ดบะเย็นนี่อ่ะเตียนน่ะไปตัดล้ําพี่แล้วเล่ซ้วยน่ะเฮ้มาเม้มาเม้มาลงอย่ากูรอดิมะนี่ลงมาห่างาจ้อเลยไปพี่กูมาบ่ดิห่ากูรอดิเพิ่นน่ะพี่ด่ารู้เล่นตุ้งโนฮ่าเฮ้ลาๆๆซ้วยดินน่ะซ้วยดินน่ะซ้วยดินน่ะซ้วยบิอะมักกะวะมะนี่กูรอดิตะบี้ก็เลยกูกะพี่กูมี อ่าดีโหลเนี่ยเตียนน่ะบะยัยตาเนี่ยอปอเลยเลบ่เลยยอกยออ้าเอ้ยโคกะโกบ่ตู่ย่อดาอายุกะดาซูดาฮะอึอายุซูไปมาลูกอตุอธิกะเตียนอะยาดาชีไก่ลาๆๆๆขอทวาจาซุขอทวาจาซุขอทวาจาซุโซบีขอทวาบะยิงก็มีเปียเหมี่ยวดาบะอมัจจีก็อมัจจีบาเวอะดูอมัจซะรอมัจเยมัจมัจเยโทเลยอะเดซาโกไก่บะยิงก็มีเปียขาวนี้เหมี่ยวยอ ဘယင်ကမိပရခေါင်ကြီးမြောက်တဲ့တဲ့တင်းကိုကြားပြီးပြိဿရေအရင်တော့ကအတူတကွာမိပရခေါင်ကြီးလို့တိမ့်ပိုက်ပြီးဆံခဲ့တဲ့ဘကဘယင်ကြီးကြားပြီဟဲ့ပညင်ပြဖေဟာငါဒီလင်းငယ်နဲ့မြောက်လိုက်တော့ငါ့ပြီးပရခေါင်ကြီးပြင်စပါပြီအာကြည်စမ်းအခုဘာဝရကမင်းကမိပရခေါင်ပြုတ်ပြီးတော့အတူတကွာနေထိုင်တယ်ဒီကိစ္စ งามณีไทมูงามณีพยางาต้ายเปียเปลี่ยนย่อออกลงล่ะสิทธิเองก็เลบาเนี่ยตะกว่าดีเวก้านกันนี่พี่တော့ตองเหมตองลุยะเย็นอ่ะไม่อยากเห็นสิทธิ์เพ่อ่าปะกะบยันนี่ดอดาผิดไปเตียนาเปยตาสิทธิเองก็โบบาดิเนี่ยมีก้านซ่าย่อโหเม้งก็โหเวก้านมาจีเม้งก็ดีเวก้านมาตะวนสาลวาปุงาป่ายไสน้องมิบยะของนี่อ่ะเปลี่ยนอัดหมี่ลอโตรีมุสิทธิ์เพ่หมี่ลอสู่พี่တော့ ตองสาลวายี้ไล่บาวริกะเมยบาเปลี่ยนเยดเป้บู้เดฮ่าๆโตโตบ่นี่เป้บู้เดสิตไตขึ้นไตเป้บู้มาเป้บู้โซดเตียนาบริษัทยี้ไก่แห่สิทธิ์อินกาดิไต่เมงั้นมีพญาจียောက်ไต่อยู่เมยันอ่องไต่อยู่เมสุวิดีก็สิทธิ์อินกาเลบาเนี่ยแล่เนี่ยเตเปียงโหชิมยังก็แล่เนี่ยเตเปียง ပြင်းတော့အမတ်တီတိုင်းပြည်အုပ်ချုပ်တဲ့အမတ်တီဘုရင်အပါခါစားတဲ့အမတ်တီပညာရှိတွေကနေပြီးတော့မှန်လှပါဗျာစဉ်းစားတော်မူပါဗျာမိမတယောက်အကြောင်းပြုပြီးသေးချပြည့်စည်ရမယ်ဆိုတဲ့ကိစ္စမတော်လှပါဗျာတို့ဖြစ်ပါ၍ဘုရားကျွန်တော်မျိုးကြီးများတော်ဥတ္တမရွှေနှင်းဆင်တော်မူကြပါဗျာဘုရင်နေကြီးဖြစ်နေကြပါတယ်ဗျာ တိုင်းပြည်အုပ်ချုပ်တဲ့မင်းတရားတွေဖြစ်နေပြန်တော့နွားရှည်ထွန်ကျူးလို့လည်းအောင်းမေတော်မမူကြပါနဲ့။ရေအဆုံကုန်းတဝက်ဆိုတော့မှန်လားပါဗျာတဲ့။ဘကဘယင်းကြီးကလည်းကိုပိုင်ထားတဲ့မိဖုရားမှုရတတ်တာမှန်ပါတယ်။ဟိုကလည်းရေတဲကရတဲ့ပစ္စည်းဆိုတော့အဆုံးပစ္စည်းဆိုဆိုပြီးတော့သူရတတ်တာမှန်ပါတယ်။သို့ပါတော်လဲဒီကိစ္စ สิผิดไปแล้วลูกฤทธิ์เตเจเป็ดสีกุมมาไม่เป็ดสีอย่างอ๋อโคเบ็ด9เยดีเบ็ด9เยปิสปาปิไม่ไปขอนี้อ่ะดีโหลตะเวสี9เยสีขันษาอย่างไม่ตื่นต่อบาล่ะเผีย
เออตะโลตะรออู้ตินไล่ตัวบะยินนะสู่ตะลงตะบองจ่ะบะยินนะสู่ตะลงตะบองจ่ะอูล่ะพี่ตาจีหลุดออกหลุดกุ๊กถ่ายเนี่ยยาลุเนี่ยดูบะยินนะสู่ลงตะบองไม่จ่ะอูล่ะบะยินนะสู่ลงตะบองจ่ะเนาะโหบะ9เนี่ยดีบะ9เนี่ยหนีพี่แล้วลาไล่ตาเตียนาเปยตาเหลกะเลเนี่ยปู่ปู่ไปยะเดกระโดดตะมากะงะกงเนี่ยฮ่าๆกงอย่างเว้ย แค่เดรีงะกุ้งน่ะกูมันลุกออกจ้ะนะกุ้งเนี่ยกระดูกตะมากะไอ้กระดูกตะมากะกุ้งก็นิเซนเนี่ยอะเหมะมาป่อยะดอแล้วคนเนี่ยตะจิ่งโหเบ็ดดิเบ็ดอกูมาตูก็ยัดตะบัดกูตะคาตะคาป่อยะยัดตะบัดไล่ๆป่อดีโหลไล่ๆปี่ป่อยะก็นี่ล้วยเตียนาปิตาเปลี่ยนซะบาปี่มิปิยะของจีเปลี่ยนซะบาปี่มิปิยะของจีเมย์ แห่กระโดดตะมางะกุ้งพะยะเนี่ยข้าบ่รู้กุ้งน่ะมาละบ่พะยะตุ๊บะตุกุ้งน่ะบ่เนี่ยเนี่ยกุ้งน่ะบ่รู้ล่ะบ่บ่ตุ๊บะกุ้งน่ะบ่พะยะพะยะจนเอาญูจีตูเมียหลุสั่นๆนี่จังมาบ่กุ้งมาพะยะข้าอะหลุหลุนอกว่ากุตุจังกุ้งนี่จังมาพะยะบ่ผู้งาทินน่ะก็เน่นดีหลุหลีโกกุ้งๆบีหล่อยะหลุตะเพียๆเนี่ยอจ้อดิซ้ายบีแล้วกุ้งตัวดิทินหลุไม่ได้บ่ฮู้ป่าวพะยะ เล่มาหลอกกันอย่างละกุ้งน่ะเผียอะคู่ละกุ้งน่ะเผียมาเต็มไม่ใช่ละกุ้งนี่มาเลยตุ๊บะเนี่ยเผียเผียจนเอาญูจีคาดีโหลไปกุ้งนี่บ่เผียเอ้เนี่ยคากุ้งน่ะกิษาไม่ใช่อู้เด้เนี่ยจี้อ่ะงาตะนาลนเนี่ยจี้อ่ะน่ะตะนาลนโหลทีหน้าตุ๊ซามาละบ่เผียมาละบ่ลีบ่ลีบ่เนี่ยเอาแท้เผียจนเอาญูจีโหบะยินจี้อ่ะมาเหมี่ยวนี่เนี่ยจี้ดิดุกข์เผีย เออไปมาเจ้าสิอ่ะมาบ้าแล้วบ่จี้อูบ่รู้ว่าเมียมุเหียแล้วก็ยอกเลยมาละมาเยกองจอกๆมาเผียดีหน้าโตซังเลยเปียวนี่ดีหน้าโตดีหน้าโตซังสรเอากงอ่ะปลุกบ่นะเผียเอาซุบๆตัวเอาซุบไปเมลุเตียนาเปยตาเปยซังแตกสู่พี่รอเตียนาเปยตาหลีหล่อเด็ดกูลั่นอยู่ดโลโลเนี่ยงะกงแลตั้วถิไล่มะลิอากูก็ให้ตัวพี่งะกง ไปย้ายเจ้าหน่อมโยนี่ไปแล้วพี่มาไม่ดีหูพะย่ะเฮ้งะโก้นี่มาพี่จ้ะดูย้ายเจ้าหน่อมโยนี่มวยไก่เลยตะลาพี่พะย่ะไม่รู้แกมาดูมาละบ่พะย่ะไปรู้ก็พี่ต้องมาไม่ดีหูพะย่ะมวยไก่จ้ะหมอกูงาแลเนี่ยถี่ลูกเดิมแม้ถ้าจ้องตั้งปี่อุ้มชุบเตบะยินนะสู่เลยคนน่ะยัดสีสั่นย่ะงาอตุ่ยถี่เด้งปี่อ่องลูกงาก็ปะไล่ตาปะซะนี่ละปะซะไม่รู้บ่ได้พะย่ะจ้องกว่าดิพะย่ะมาจ้องกว่าลาละปะซะ ปิ้งซาสุเล็กๆอเปียไล่แล่วว้าจิงอะอะงะโกฮ่ามะลีปาละบ่ครับมาละบ่หุนดั้นหลอจีจองคัดตุ๊ตุ๊หล่อมั้ยครับเนี่ยคัดตุ๊ตุ๊มาหล่อเนี่ยเจ้าแม่คัดตุ๊ตุ๊มาหล่อเนี่ยดีกะนี้โคบันนั้นดอแล้วไม่อยากฉินนี่บะสิดีบันนั้นดอแล้วไม่อยากฉินนี่บะสิเปยบะยะทำมาไม่อยากฉินนี่บะสิงะโกงาใส่ช้างน่ะยังปี้ยอ นี่ใส่ช้างน่ะยังปี้ยอนี่นั่นก็ใส่ช้างน่ะยังปี้ยอนี่นั่นก็ใส่ช้างน่ะยังปี้ยอโซปี้ดอมิเปยของนี้อเปียวเตยานาบะยิษะเอ็งเลยရှင်มิ้งมะตาผิดดอมิเปยของจีดีบะเลยงะกงหมู่ซะบาทะเพิ่งงะกงเลยตุเปปายะดอดาบ่นี่ไก่ต้ายปี้อุ้มชุบเตบะยิงโหบะ9เนี่ยดีบะ9เนี่ยดีโลสั่นซ้ายะดาดอมาเลยมะเนหน่ายดอ กระโดดโบเรงะกงเนี่ยมะลุ่ละผู้โซยดีโลโซบะยิษะจีมะมะมะตรุตรุก็ပြောท่าตรุตรุก็ပြောท่าบาลีลุนน่ะบ่อดิบาลีเนี่ยไก่หน้าท่องจีซ้ํามาหน้าท่องจีเตียนน่ะเปยษะบะยินนะสู่อะลีทาสันซาเรมิปาปีจุ๊กจีตวาลุดออกมาไก่โซซ้ําจุบะยินนะสู่อะลีทา สันซาเรมิบาบีเตดะเนาะญาณนานาลุ่มะนี่เนี่ยบะยินนะสูอะลีทาสันซาเรมิบาบีบะยินนะสูอะลีทาอ้าวอ้าวสันซาเรมิบาบีโซรีได้ฮ่าๆๆเฮาเดญาณนานาเนี่ยต้นอ่อไปไล่ชินเนาะล่ะ พี่เราไปเลยสุดท้ายมาอายุโซเรตุนามีมา
ตัวนามีมากะเลเลเดียวแท้ซูงาเปียอญีญังพินงาเปียอญีญังพินตะเดเปยตะบาเดบาเดตุ่ยถีจิงตะบอกาอ๋อเนโซไล่ซ้ํามาเปีย อ๋อเตยานาเกษตรสรุปอินเดียเนี่ยตําปัตติเนี่ยพ่อนี่เราไม่กล้าก้าวเนาะเลยเหงยนี่ดาวงาดีใต้งาเปล่าไล่ฉินเนาะนะกว่าน่ะงาตะบาได้หล่อเป็ดทํามันไม่ได้อึมปี้ดาวบาได้ไกลอเลก้าวหาดิฉันแก่จาบาสุบะยินนะสูอเลเนี่ยสันซาแก่เปียยาเวกระโดดตะมาเนี่ยพังคันลิงแก่อตวินมาล่ะ ตุ้ยเพ่มะญิงตูเนอหัวปิ่กแก่เปียงดาวากามกุมมงโลญวนซนชาลีกามกุมชุ่นญญีซ้อมมะล่ะเปยดาบาเดบาเดซูซ้อมเปยดากามกุมมงโล ညွန်ဆွန်ရှာသည်ဒီလိုဆိုလုံလုံးတာပေါ့လေလေဟေဟောညာဘုန်းကြီးစောင့်နေတယ်ဘုန်းကြီးဆုံးမကောင်းလို့ကိုယ့်ဟာကိုယ်သွားလိုက်ပြီတော့ဘာနဲ့ဘာနဲ့ကာမဂုံမုံလို့ညွန်ဆွန်ရှာသည် ดีโลโซลุนลุนดาบ่เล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 
ตะยานนาเปยตะดิกะนี่เมตตาปို့ပြီးတော့ဏီကုံခဘအပိတ္တကြပါဆိုကိုင်းနာမကြိုင်နိုင်ပါဘူးအောတရားနာเปยตะကြုတ်လဲပဲအထူးသဖြင့်နောက်ဆုံးညဆိုတော့ကြိုးစားဟောတာမနေ့ကဆန္ဒနာကြီးကြောကြောဒီနေ့နာကြီးပြန်တစ်ချက်ခွဲနောက်နှစ်ရက်နာလိုသေးတယ်ဆိုရင်မြောင်းဥက္ကလာပလိုက်ခဲကြဇတ်ထုပ်အသည့်ကြည်ကြုတ်ရှာရှာပြီးခေါ်ရမှာပေါ့လေ ถ้าจองเตียนาปยิตติดิกะนี่เมตตาปို့ပြီးတော့ဏီကုံခဘအပိတ္တကြပါဆိုကိုင်းဆိုကြပါဗျာတကဘာလုံးမှာမြတ်တတာသံဃာကိုစိတ်မြဲပါစေအာလုံးကိုယနေ့ညကြွရောက်လာကြတဲ့တရားနာပြိတ္တကြီးချမ်းသာကြပါစေအာလုံးကိုယနေ့ညကြွရောက်လာကြတဲ့တရားနာပြိတ္တကြီးကျမ်းမာကြပါစေ ไอ้เปียงปู่จะบาสุอัตตะเกเฮเปียวตะเหมยฮ้อตะเหมยเรกะตะบ้อมะจะเปอะปิตวยกะละเยชีใหญ่เนี่ยพ้องมงเสด้วยปิปิยะตีดีซอมไม่มีโลเองเกียฐานะโตนิวตันตุตีขันเลยตาเปลี่ยนจะไปเนาะนิวตันตุมิตรายิปะคาเผ่งไล่แมปิปะยาฤวิยะกะเมียนสิยอฉิตระสวยกะเลี้ยงบีโกใส่นะพยาชันตาซวาภิ่งมันซวามะนิ ပြောင်းပါလေတော့ပြောင်းကြစေကုန်သတည်း